พระอรหันตเจ้าอริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศา ปกปักฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรม ยามค่ำ เมื่อค่ำยามคืนของวันอังคาร 20 นาฬิกาเถิง 22 นาฬิกา อาตมาภาพรับผิดชอบดำเนินรายก๋าน ศรัทธาญาติโยม ซึ่งก็ได้จัดรายก๋านผ่านตางเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งมีท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เมตต๋า ได้เชื่อมสัญญาณ ได้ลิงก์สัญญาณไปในเครือข่ายของคลื่นสีขาว ในพื้นที่ของแปดจังหวัดภาคเหนือ ศรัทธา หลายสถานีเนาะ ตี้นับๆ ดูตี้ท่านอาจ๋ารย์เปิ้นแจ้งๆ กู้เตื้อประมาณ 28 เถิง 29 สถานี ก็เป๋นสถานีตี้มีนักธุรกิจใจ๋ดีคนนึ่งได้มอบหื้อนี้ร่วม 20 สถานี นอกจากนั้นก็จะเป๋นสถานีวิทยุชุมชนต่างๆ ในจังหวัดนั้นๆ ในพื้นที่นั้นๆ ได้หันประโยชน์ของก๋านตี้มีศรัทธาญาติโยมฟังน้ำฟังธรรม แล้วก็ทำหื้อเรตติ้งของสถานีเปิ้นดีขึ้น มีคนติดต๋ามสถานีเปิ้นเพิ่มขึ้น เปิ้นก็เลยมอบอันเวลามาหื้อกับครูบาอาจ๋ารย์มาบริหารจัดก๋าน ก็โดยก๋านนำครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถ เป๋นพระธรรมกถึก เป๋นพระนักเผยแผ่ ได้มาสนทนาธรรมในรายก๋านในเวลาแต่ละช่วงเวลาตั้งแต่ต๋อนเจ๊าเนาะศรัทธา บางเตื้อก็ตี๋ 1 ตี๋ 2 บางเตื้อก็ตี๋ 2 เถิงตี๋ ประมาณทั่วไปก็ตี๋ 3 เถิง ภาคเจ๊านี่จะเถิงประมาณ 8 นาฬิกาศรัทธา นะ แล้วก็ภาคบ่ายตั้งแต่ 15 นาฬิกา จ๋นไปฮอด 22 นาฬิกา ตี้ตางสถานีในเครือข่ายของเฮามีพระสงฆ์นักจัดรายก๋านธรรมะอยู่หลายพื้นตี้ตวยกั๋น ตางเจียงใหม่ก็มี ตางละปูนก็มี ตางเวียงป่าเป้า เจียงฮายก็มี ตางลำปาง ตางเมืองฝาง ตางเมืองน่านนี่ยังบ่มีกำเตื้อ ก่ำลังจะไปเซาะตางเมืองน่าน อู้กับครูบาอาจ๋ารย์ว่าจะไปแอ่วหาผู้หลักผู้ใหญ่ตางเมืองน่าน ครูบาอาจ๋ารย์ตี้เปิ้นมีสถานีวิทยุอยู่ หรือว่าเปิ้นจัดรายก๋านอยู่ ได้อู้จ๋าได้เชื่อมเครือข่ายกั๋น อู้กับท่านอาจ๋ารย์พระมหานพดลตางลำปาง อยากจะเชื่อมเครือข่ายไปตางสถานีวิทยุวิทยาลัยสงฆ์เมืองน่าน ซึ่งบ่มีสถานีกำเตื้อ แต่มีสถานีในพื้นตี้เปิ้นออกอากาศอยู่เนาะ จะได้เป๋นสถานีแม่ข่ายหื้อ แล้วก็จะได้นำพระสงฆ์ตางเมืองน่านมาจัดรายก๋านตวย อย่างอาตมานี่จัดวันอังคาร ต่อไปก็อาจจะซอยตางวันอังคารแบ่งหื้อตางเมืองน่านพ่อง อังคารต้นเดือนของเมืองน่านเน่อ อังคารป๋ายเดือนเป๋นของอาตมาเน่อ ว่าไปเนี่ย เดี๋ยวจะเซาะก่อนนะศรัทธา อยากจะหื้อมีหลายๆ ตี้หลายๆ แห่ง เพราะว่าพระสงฆ์ตี้มีความฮู้ความสามารถมีอยู่ทั่วไป แต่ว่าโอกาสในก๋านตี้จะจัดรายก๋านมาร่วมเครือข่ายของเฮานี้ ตางเมืองน่าน เมืองแป้ ตางพะเยาก็ยังมีน้อยอยู่เนาะ ก็พยายามจะสรรหา จะเซาะหากั๋นอยู่ จะเป๋นตั๋วแทนครูบาอาจ๋ารย์ไปประสานงานเรื่องนี้อยู่เนาะศรัทธา อย่างในรายก๋านของอาตมานั้นบ่ได้หวงเวลาเน่อ อี่ป้ออี่แม่ตังหลาย อย่างตึงวันนี้ก็พยายามจะเซาะหาครูบาอาจ๋ารย์มาสลับสับเปลี่ยนมาจ้วยกั๋นจัดรายก๋านอยู่ตรงนี้ มีท่านอาจ๋ารย์เสน่ห์กาหลงเนาะ ตี้เข้าบ่อยก็เปิ้นน้อยนะ แต่วันนี้ตะกี้แจ้งมาว่า อู้ อาจ๋ารย์ฝนตกหนัก วันนี้คลื่นบ่ดี คลื่นบ่ดี บ่สามารถจะจัดรายก๋านได้ว่าอั้น แล้วก็ตางท่านอาจ๋ารย์ภาวินทรก็บ่ได้ติดต่อไปหาเปิ้นเมินละ ตี้วัดของเปิ้นก็จะมีก๋านมีงานช่วงใดฮู้ศรัทธา หันเปิ้นฮ่ายฮอมกั๋นอยู่ แม่ย่า แม่จงดี ป้อหมออินทร แล้วก็ คณะปฏิบัติธรรมวันเสาร์นี้ เปิ้นจะไปร่วมบุญตี้วัดอันต้นส้านเนาะ ว่าแม่สูนต้นส้านฝาง วันใดอี่แม่ปี้น้องเมืองฝางอันแจ้งบอกหื้อตุ๊จิมเด้อ แจ้งบอกหื้อกำ แล้วก็เปิ้นมีอะหยังจะหื้อฮ้ายหื้อฮอมอย่างใดก็ แม่บัวพัดผู้หลานใผก็ได้เนาะ โยมแม่จงดี แม่บัวพัดผู้หลานตี้จะมีกิ๋นมีตานตี้บ้านตังต้นส้านฝาง บอกหื้อจิม วันนั้นอ่านข้อความจากตังอัน จากตังกลุ่มผู้ปฏิบัติธรรมวันเสาร์ตี้โยมแม่จงดี เปิ้นเป๋นสะพานบุญหื้อกับต้นส้านฝาง เปิ้นซื้ออะหยังสักอย่างนี่จ๋ำบ่ได้เนาะ เดี๋ยวถ้ามีโอกาสก็โทรเข้ามาเนาะ อนุญาตหื้อโทรเข้ามาต๋อนตี้สนทนาธรรมอยู่ก็โทรเข้ามาได้เนาะ ศรัทธาญาติโยมปี้น้องตางเมืองฝางตี้ฟังรายการอยู่ในต๋อนนี้ ก็ยินดีต้อนรับกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกพื้นตี้เนาะ ตี้เปิดเครื่องฮับฟังรายการวิทยุอยู่ในสถานี ขณะนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายการ เบอร์โทรศัพท์ของอาตมาภาพจดไว้ก่อนแต่พ่างโทรแต่เนาะ หลายท่านหลายคนอยากจะได้เบอร์โทรนะ ก็บอกว่าบางพ่องก็โทรมาถามครูบาอาจ๋ารย์คนนั้นคนนี้ เปิ้นก็มาติงตี้อาตมาว่า เวลาจัดรายการบอกเบอร์โทรหมั่นๆ หน้อยนะ เขาโทรมาหาเฮาเพ่ เอา ก็บอกหื้อเหียก่อนเนาะ ศรัทธา 080 เนาะ ใผตี้ยังบ่ได้กำเตื้อ อาจจะบอกห้ารอบนะ ต๋อนนี้ก่ำลังเซาะปากกาอยู่ก็มี มีปากกาอยู่ใก้ตั๋วแล้วก็มี เซาะปากกามาได้แล้ว เอาจดผ่อเนาะ ถ้าบ่ได้ปากกากำเตื้อเซาะ จะไปใจ๋ฮ้อน ก้อยใจ๋เย็นๆ เซาะก่อน จะบอกห้ารอบ 080 884 4173 รอบตี้สอง 080 88 44 173 จ๋ำง่ายศรัทธาเนาะ ถ้าใผจ๋ำได้ก็ โอ้ จ๋ำง่าย จ๋ำง่ายอี้นะ บางคนบ่ได้จด แต่จ๋ำได้ เบอร์โทรอาตมาภาพ 080 88 44 173 เนาะ รอบตี้สี่ 080 88 44 173 อ้าว ใผตันรอบห้า เอาจดจ้าๆ นะ 0 8 0 8 8 4 4 1 7 3 โอ้ ใจ๋หื้อโทรเตื้อแล้วนี่ ฮะ อย่างใดนี่ ฮะ บอกเบอร์โทรหื้อจดไว้ก่อนได้เหรอ อี่แม่ว่าได้อะ เออ พ่างโทรเตื้อเน่อ คนอื่น คนหื้อคนเดียวปะ อ้าว แม่ว่าอย่างใด เจ้า เคยโทรหาท่านนะเจ้าเด้อ โทรหมด ติดเตื้อ เจ้า อี่แม่ เจ้าอยู่ในอำเภอเมืองเจียงใหม่ อ๋อ เจ้าแม่ เจ้าก็ฟังตลอดนะ แต่โทรบ่ตันเปิ้นนักเตื้อ เออ แม่ศรีลา ดีวงมาศ เจียงใหม่เนาะ เจ้า สบายดีเนาะ เจ้าแม่ สบายดีเนาะ เดี๋ยวนี้ท่านอยู่ไหน อยู่อันพุทธมณฑลอันเจียงใหม่เนี่ยแหม พุทธมณฑลอำเภอดอยหล่อ ตี้เปิ้นก่ำลังจะสร้างอันเจดีย์พุทธคยานี่แหม เจ้า อ๋อ ก็ได้ เจ้าก็ถอมพันพระอำนวยไปอะ เออ เออ วันตี้ 15 มาแหมเน่อ มาวางศิลาฤกษ์ตวยกั๋น มันต้องเห็นนะ โอ้ มาบ่ได้เนาะ อนุโมทนาบุญเอาเน่อแม่เน่อ ฟังท่านตลอดเวลาเลยเนี่ย โอ้ โอ้ ดีแล้ว ดีแล้ว ดีแล้วเน่อ ขอบคุณเน่อ หื้อก๋ำลังใจ๋ตุ๊ลูกนะแม่นะ แม่อยู่ดีมีสุขเน่อ เจ้า อ้าว อ่ะ เดี๋ยวจะได้สนทนาธรรมก่อน อ่ะ เจ้า เจ้า แม่อันจันทร์ศรีสุขาจะบอกเรื่องหยังจ๊ะ จะบอกเรื่องอันตี้ถามเมืองฝางตะกี้กะ ต้นซานฝางตะกี้นะ เปิ้นฮอมอะหยังแล้ววันตี้เต้าใดอี้ล่ะ เดี๋ยวก่อนบ่ เอาไว้เป๋นต๋อนท้ายๆ ก่อนก็ได้เน่อแม่เน่อ เอาต๋อนท้ายๆ ก่อยบอกก็ได้ มานี่เหียละ ใผนี่ เจริญปอน อัน นมัสการเจ้า เจ้าแม่ อันนี้เบอร์ใหม่กะ โทรใหม่กะ โทรมาเจ้า เอา จดตะกี้นี่กะ เจ้า เออ เจ้า เปิ้นบอกหื้อจดก่อนฟั่งโทรเตื้อ อันนี้ลึกก็รู้นี่ เจ้า ฮะ แม่หยังนี่ สายใหม่นะเจ้า เออ แม่หยัง หื้อเบอร์เดียวบ่เน่อ แม่บุญศรีเจ้า บุญศรี บ้านดอนตาลเจ้า บุญศรีสัน เจ้า สันหยังก็ อยู่บ้านดอนตาลเจ้า บ้านดอนตันก็ว่าดอนตาล บ้านดอนตาลเจ้า สันป่าตองเจ้า อ๋อ ดอนตาลสันป่าตองกะ อ๋อ สาวสันป่าตองนี่มันได้นี่ เจ้า เจ้า เออ สันป่าตองนี่ไก๋มัน ๆ เจ้า ฟังมาเมินแล้วเจ้า บ่ได้โทร เออ บ่มีเบอร์เอี้ยเนาะ เจ้า เจ้า เออ ขอบคุณอี่แม่ นี่เป๋นตั๋วอย่างได้เน่อ ศรัทธา แล้วก็ต้านอื่นๆ อาตมาขอกำว่า กำเดียวก่อยโทรเนาะ แม่อะหยังก็จ่างเต๊อะ ขอกำเดียวก่อน ถ้าโทรมาต่างคนต่างลูกกั๋นโทรมา ต่างคนต่างลูกกั๋นโทรมา เดี๋ยวบ่ได้อู้กั๋นสักกำ เดี๋ยวตางสถานีตี้เปิ้นอัน เปิ้นฮับรายก๋านเฮาไป โอ้ รายก๋านอาจ๋ารย์สมชาตินี่บ่ได้เรื่อง โทรอย่างเดียว ตึงบ่ได้อู้ธรรมะกำแล้ว เอี่ยมะเนาะ จะเปิดสายต๋อนนั้น 20 นาฬิกา 45 นาทีโดยประมาณเน่อ ศรัทธา สัก 15 นาทีในชั่วโมงต้นนี้ และชั่วโมงตี้สอง 21 ถึง 22 นี่ก็จะเปิดสายท้ายชั่วโมงเหมือนกั๋น 21:45 นาทีก็จะเปิดสาย เอาระเบียบนี้เนาะ เอาต๋ามตี้เฮาเกยทำกั๋นนะ ถ้าเฮาเปิดสายมาอู้กั๋น ตะกี้นี่บอกเบอร์โทรหื้อจดได้ จดแล้วก็อึกมึกไว้หั้นก่อน ถ้าจดบ่ได้ครบก็บ่ต้องเดือดร้อน เพราะว่าต๋อนท้ายๆ ก่อนจะเปิดสาย อันนี้บ่ฮับนะ บ่ต้านละ กะนี้ปิดสายก่อนเน่อ อี่แม่ เอาละ เฮาปิดเครื่องละ จบข่าว อันหื้อต๋อนท้ายๆ ปู้นน่ะ อันนี้บอกหื้อจด ได้ลูกตะกี้น่ะ บอกหื้อจดไว้ แล้วก็ต๋อน 20 นาฬิกา 45 นาทีก่อยโทรมา ถ้าอี่แม่ปากั๋นโทรมา โทรมาอย่างอี้บ่ได้อู้หยังอะ บ่ได้อู้หยัง หมดชั่วโมงก็กุ้มกะฮับโทรศัพท์อะ เจ้าของสถานีตี้เปิ้นหื้อเวลามา โอ้ บ่ได้เรื่อง วันหลังตุ๊นี้ออกปิดเอีย จบข่าวเลยกะ บ่ได้ออกไปหาบ้านอี่บ่ออี่แม่สักกำอี้นะ เนาะ ทำความเข้าใจ๋กั๋น ถ้าเฮาอยู่ตวยกั๋น เฮาบ่เข้าใจ๋กั๋น เฮาใค่โทร เฮาก็โทรเอีย บ่ฮู้หลักฮู้ก๋าน มันก็บ่ได้อู้หยังสักกำเนาะ อันนี้เอาหื้อจดได้ลูกตะกี้นะ ฟั่งโทรจ้ะ เดี๋ยวจะฮับเต๋มตี้เลยเน่อ สำหรับเบอร์ใหม่ เบอร์ใหม่ตะกี้ตี้โทรมาก็ล่องก้องแก้ง เดี๋ยวนี้ก็คือเบอร์ใหม่ ดีใจ๋นะตี้เบอร์ใหม่โทรมาพ่องนี่ มีแต่เบอร์เก่าๆ แต่เปิ้นก็ขี้คร้านโทรละนี่ ต้องมีเบอร์ใหม่ๆ มาพ่องเนาะ ได้ผลนะ บอกหื้อเบอร์โทรตะกี้เปิ้นจดตันบอกห้ารอบ แต่คนตี้จดตันเตื้อกะเดียว 20 นาฬิกา 45 นาที อาตมาจะอ่าน จะบอกหื้อแหมรอบนึ่งนะ ฮู้เข้าใจ๋กั๋นต๋ามนี้เนาะ ปี้น้องตางเมืองน่าน ตั้งใจ๋เย็นๆ เนาะ ปี้น้องตางเมืองป้าว ป้าวก็มีคนฟังเยอะนะ เมืองฝางนี่แน่นหนาอยู่ เมืองฝาง เวียงป่าเป้า แม่สรวยนี่ แม่สรวย แม่ลาว ตางเจียงฮายก็ฟังกั๋นหลาย ตางเมืองแป้ก็มีโทรมาอยู่ประปราย ตางเมืองแป้ ตางเมืองน่านนี่เยอะหน่อยเนาะ ปี้น้องตางลี้ก็ฟังอยู่ก้า ต๋อนนี้นะ ปี้น้องตางลี้แต่ฟั่งโทรแต่เนาะ ฟั่งโทรแต่หันอกหันใจ๋กั๋นก่อน ฟังธรรมะ ฟังสาระธรรมไปสักเล็กน้อยเหียเต๊อะนะ ถ้าเฮามาโทรกั๋นช่วงนี้ เออ บ่ได้อู้สักกำนะ วันนี้ก็จะอู้เถิงเรื่องสาระธรรมตี้เป๋นประโยชน์ต่อชีวิตของมนุษย์คนเฮา ศรัทธา คนเฮาเกิดมาในโลกใบนี้นี้ เฮาบ่สามารถจะอยู่ตั๋วเดียวคนเดียวได้ ต้องเปิ้งปาอาศัยกั๋น เปิ้งปาอาศัยกั๋น ศรัทธา สามีภรรยา ต้องมีสามี ต้องมีภรรยา ต้องมีป้อมีแม่ เถิงจะมีลูกมีเต้า เมื่อมีป้อมีแม่ มีลูกมีเต้า ก็สืบเชื้อสืบสายกั๋นไปเป๋นเผ่าพงของมนุษย์มนา ก่อนจะมาเป๋นป้อคนได้ก็ต้องมีป้ออยู่แล้ว มีปู่ย่าตายาย มีความเกี่ยวข้อง มีความผูกพันกั๋นหมดนะ ศรัทธาญาติโยม มีความผูกพันกั๋นหมด บ่มีอะหยังตี้อยู่โดยเอกเทศ อยู่โดยบ่อาศัยใผ เฮาล้วนแต่อยู่อาศัยกั๋น พึ่งพาอาศัยกั๋นอยู่ พึ่งพาอาศัยกั๋นกิ๋น ศรัทธา ตึงวันนี้ อ่ะ เอาง่ายๆ ว่า เยียะกิ๋นเยียะคบนี่ เยียะกิ๋นเยียะคบ มีผักมาปบมาแก๋ง ต้องอาศัยหยังพ่องศรัทธา เครื่องปรุงต้องมี นี่ เกี๋ยเอย พริกเอย ห้าเอย ข่าจะไคร้เอย กะปิเอย เครื่องปรุงต่างๆ เป๋น 10 อย่างปู้นศรัทธา ถามว่าเครื่องปรุงแต่ละอย่างนั้นเอามาจากไหน ก็ต้องซื้อหามา ซื้อหามาจากไหน จากตลาด ตลาดเอามาจากไหน ตลาดก็เอามาจากคนก๊าคนขาย ป้อก๊าคนก๋าง ป้อก๊าคนก๋างเอามาจากไหน เอามาจากผู้ผลิต น่ะ ผู้ผลิต ผลิตตี้ไหน บ่ฮู้ กะปิห้า กะปิเอย อะหยังเอยเนี่ย กะปิบ้านเฮามันจะเยียะได้ลอศรัทธา ปู๊นไปซื้อจากภาคก๋างภาคใต้อย่างปู๊นตี้เปิ้นทำอะ ห้าก็เหมือนกั๋น บ้านเฮาก็มีน้อยตี้ทำ นี่ ทำเองทำได้ก็ได้ แต่ส่วนใหญ่ก็บ่ได้ทำเนาะ เกือลอ เกือนี่จะแป๋งเกือคนเดียวได้กาศรัทธา ต้องเกือ ต้องปู๊นสมุทรสาคร นี่ ต้องเกือ เกือทะเล ต้องทำจากน้ำทะเล หรือว่าเกือสินเธาว์ ก็ต้องไปตางเมืองน่าน นี่ ศรัทธา บ่อเกือ อำเภอบ่อเกือ จังหวัดน่าน นี่ศรัทธาญาติโยม มีความเกี่ยวข้อง มีความเกี่ยวพันกั๋นหมด แค่แก๋งถ้วยเดียว เฮาอาศัยคนบ่ฮู้กี่คนนะ ศรัทธา แม้กระทั่งรถตี้ไปซื้อไปหามาเนี่ย ไปเซาะซื้อมา เอามาส่งหื้อเฮา เอามาขาย ก็เป๋นคนตี้เกี่ยวข้องในกระบวนก๋าน เอาง่ายๆ แก๋งถ้วยเดียว ต้องอาศัยคนบ่ฮู้กี่ร้อยคนอะ แม่นกำแม่นศรัทธาปี้น้องอี่ป้ออี่แม่ตังหลาย เฮาจะขาด เฮาจะบ่เปิ้งพิงใผเลย อยู่บนโลกใบนี้โจโก้โจโผคนเดียวเนี่ย จะมีใผอยู่ได้ศรัทธา แล้วมันจะเป๋นไปได้กา เกิดมาจากก่อไผ่ก่อบงก่อซางนี่มีลุเนาะ คนจะต้องมีเผ่าพันธุ์ มีเจื๊อสาย มีป้อมีแม่ ตี้ทำหื้อเฮาเกิดออกมา บ่ได้เกิดขึ้นมาคนเดียว ฉะนั้นก๋านตี้เฮาอยู่กับมนุษย์กับคนต่างๆ กับคนตังหลายนี่ ตี้เฮาอยู่ตวยกั๋นได้ตึงวันนี้ เป๋นสังคม เป๋นหมู่บ้าน เป๋นชุมชน เป๋นอำเภอ เป๋นจังหวัด เป๋นประเทศ เป๋นโลกใบนี้ เป๋นทวีปนะ เป๋นทวีปเอเชีย เป๋นทวีปโน้นทวีปนี้ เฮาอยู่กั๋นโดยก๋านถ้อยทีถ้อยอาศัยกั๋น คนบนโลกใบนี้บ่มีใผบ่เปิ้งปาอาศัยกั๋นศรัทธา เฮาล้วนแต่เปิ้งปาอาศัยกั๋น เออ บ่เกี่ยวเน่อ เฮาบ่ได้เปิ้งอเมริกาลอ เฮาบ่ได้เปิ้งประเทศจีนลอ เฮาบ่ได้เปิ้งประเทศนั้นประเทศนี้ลอศรัทธา ความเกี่ยวพันตางเศรษฐกิจนี่ไปเถิงหมด เถิงกั๋นหมด โยงใยเครือข่ายไปเถิงกั๋นหมด โทรศัพท์ตี้เฮาใจ๊นี่ศรัทธา ผลิตมาจากตี้ไหน ใผเป๋นคนคิดค้น โทรศัพท์เครื่องนึ่งนี่มีอุปกรณ์อยู่ตังในหั้นกี่อย่างกี่ชนิด บ่ได้ผลิตตี้เดียวนะศรัทธา ผลิตมาจากตรงนั้นตรงนี้ เอามาสำเร็จตี้ประเทศนั้นประเทศนี้ ส่งกั๋นไปคับคิดคับไว้ ใจ๊มันสมอง ใจ๊ความคิดของนักวิทยาศาสตร์มาบ่ฮู้กี่รุ่นกี่คนกี่จุก ซึ่งอันนี้คือเปิ้นฮ้องว่าวัฏจักร หรือว่าวงจรของก๋านเป๋นมนุษย์ สังคมของมนุษย์ต้องอาศัยกั๋นอย่างอี้ คนรวยก็อาศัยคนจ๋น คนรวยจะอยู่ก้าคนรวยก็บ่จะได้นะศรัทธา คนรวยถ้าบ่มีคนใจ๊จะอยู่ได้ก่อ เศรษฐีพันล้าน หมื่นล้าน แสนล้านนี่ ขับรถคนเดียวก่อ ขับเครื่องบินคนเดียวก่อ ฮะ มีเนาะศรัทธาญาติโยม ต้องมีคนใจ๊ คนคอยบริก๋าร คนคอยดูแล ทั้งนั้น อันนี้คือกระบวนก๋าน หรือว่าก๋านอาศัยกั๋นซึ่งกั๋นและกั๋นอยู่บนโลกใบนี้ แม้กระทั่งสังคมของสัตว์ แม้กระทั่งสัตว์กับมนุษย์ มนุษย์กับสิ่งแวดล้อมทุกอย่าง ล้วนแต่อิง ปึ้งปิงอิงอาศัยกั๋นทั้งนั้น สัตว์ก็อาศัยมนุษย์ มนุษย์ก็อาศัยสัตว์ นี่ อยู่อาศัยซึ่งกั๋นและกั๋น แลกเปลี่ยนกั๋น แต่สัตว์นี่เสียเปรียบมนุษย์ มนุษย์นี่เอาเปรียบสัตว์ทุกอย่าง เอาเปรียบแม้กระทั่งเอาชีวิตเปิ้น เอาสัตว์มาเลี้ยงศรัทธา เลี้ยงแล้วก็บุบเปิ้นกิ๋น นี่มนุษย์นี่ร้ายเน่อศรัทธาตังหลาย เลี้ยงไก่โพ่โพ่ เอาไปเอามาบุบกิ๋นกำตั๋วกำตั๋ว เลี้ยงไก่ เลี้ยงสัตว์ เลี้ยงหยังก็หวังจะได้กิ๋นเปิ้น มนุษย์นี่ร้ายแน่ ปลูกพืชผักผลไม้ ดูแลต้นไม้ใบหญ้า ก็หวังจะเปิ้งปิงเปิ้นตึงนั้น นี่ มนุษย์นี่ถ้าบ่อาศัยสิ่งแวดล้อม บ่อาศัยสัตว์ต่างๆ นี่อยู่บ่ได้นะศรัทธา ตึงวันนี้สิ่งแวดล้อมได้ผลิตอากาศหื้อเฮาได้หายใจ๋ สิ่งแวดล้อมนะ ได้ผลิตอาหารทุกอย่างหื้อเฮาได้กิ๋น อาหารตี้เฮากิ๋น ตี้เฮาเป๋นอยู่ดำรงชีวิตอยู่ได้ในโลกใบนี้ ย้อนตี้เฮามีทรัพยากรธรรมชาติสิ่งแวดล้อม ถ้าบ่มีทรัพยากรธรรมชาติสิ่งแวดล้อม บ่มีใผอยู่ได้สักคนนะศรัทธา น้ำก็มาจากไหนนะ มาจากสิ่งแวดล้อม สมบูรณ์ปุ๊บมันก็มีน้ำมีท่าขึ้นมา น้ำบ่าเดี่ยวนี้ โอ้ น้ำกิ๋นนี่หายากเน่อศรัทธา เพราะอะหยัง โอ้ คนบ่ฮักษาธรรมชาติสิ่งแวดล้อม บ่าก่อนนี้น้ำบ่อ น้ำคลองนี่กิ๋นได้ บ่าเดี่ยวนี้ โอ้ ลองไปกิ๋นผ่อก่า น้ำบ่อนี่ โอ้ ไปตรวจผ่อเป๋นกำมะถันเอย เป๋นวัตถุหนักเอย เป๋นยาพิษ เป๋นสารเคมีตังนั้นลงไปในบ่อน้ำตื้น บางตี้บางแห่งเอามาซักผ้ายังบ่ได้ด้วยซ้ำไป เพราะมีกำมะถัน มีสารเคมีอยู่สูง เพราะมันมาจากไหน ก็มาจากอุตสาหกรรมพ่อง มาจากก๋านเกษตรพ่อง ตี้ใจ๊สารเคมีมันก็ลงไปในดิน บ่าเดี่ยวนี้ก็ต้องมีโรงงานผลิตน้ำดื่มต่างหาก น้ำนี่ศรัทธา บ่มีใผไปตักน้ำบ่อน้ำห้วยมากิ๋นแล้วนะ เพราะอะหยัง เพราะมันกิ๋นบ่ได้นะ ใจ๊ยังจะบ่ได้ด้วยซ้ำไป ก็มีคนตี้เปิ้นผลิตน้ำดื่มมา บ่าเดี่ยวหลายๆ คนบอกว่าน้ำแปงกว่าน้ำมันได้นะอาจ๋ารย์ โอ้ บ่ใจ้ก้าอี้นะ โอ้ ผ่อไปผ่อมาก็แต๊เน่อศรัทธา น้ำดื่มบางชนิดนี่ศรัทธา ขวดยังบ่เถิงลิตรด้วยซ้ำไป 20 บาท 30 บาท 40 บาท 50 บาท ล้วนแต่เป๋นสิ่งตี้เฮาต้องเปิ้งปาอาศัยจากภายนอกมา คนเฮาจะต้องเปิ้งปาอาศัยกั๋น เพราะฉะนั้นก๋านตี้เฮาจะเปิ้งปาอาศัยกั๋น เปิ้นเรียกว่า น้ำพึ่งเรือเสือพึ่งป่า ถ้อยทีถ้อยอาศัยกั๋นเป๋นอยู่ ศรัทธาคงจะเกยได้ยินเรื่องราวของหนูตั๋วน้อยๆ ตั๋วนึ่ง กับราชสีห์ตั๋วบ่าเล็กบ่าเล่นตั๋วใหญ่ตั๋วนึ่งเนาะ หนูนี่หล่นไปหล่นมาพลาดจาใดบ่ฮู้นะ ไปพลาดไปตกใส่ราชสีห์ โอ้ ราชสีห์หันหนูตั๋วนี้มารบกวน ก็เลยติ๊หนูไว้นะ ติ๊หนูไว้อยู่ในกรงเล็บของราชสีห์ หนูนี่พออยู่ในกรงเล็บของราชสีห์ศรัทธา มันก็แมนหน้าออกมา อู้กับราชสีห์ โอ้ ราชสีห์ ข้าพเจ้าขอโต้ษเต๊อะ ตี้ตกเข้ามาในเขตในบริเวณของท่าน ข้าบ่ได้ตั้งใจ๋จะเข้ามารบกวนแต่ท่านอย่างใด แต่ว่าพลาดถลำเข้ามาตรงนี้ ขอท่านได้ไว้ชีวิตของข้าเต๊อะ ข้าเป๋นสัตว์ตั๋วน้อยๆ สกปรกตั๋วนึ่ง แหม หนูมันจ่างว่า เป๋นสัตว์น้อยๆ เป๋นสัตว์น้อยๆ สกปรกตั๋วนึ่ง บ่มีท่านกิ๋นก็บ่ใจ้อิ่มต๊องหรอก ท่านก็คงบ่กิ๋นข้าหรอก ถ้าท่านฆ่าข้านี่ก็เอาข้าไปขว้างบ่ดาย ชีวิตของข้าอาจจะบ่มีความหมายต่อท่านในเวลานี้ แต่บ่แน่นะท่านราชสีห์ วันนึ่งวันใด ข้าอาจจะมีประโยชน์ต่อท่านก็ได้ ว่าอั้น ราชสีห์สิงโตก็พิจารณาผ่อ เออ ก็อย่างมันว่าแต๊ หนูตั๋วนี้มันจ่างว่าแต๊เนาะ ถ้าเฮากิ๋นมัน มันก็กิ๋นก็ มันก็บ่ใจ้ลำหยังแล้วนี่ เนื้อหนูคงบ่เต้าเนื้อของกวาง ของควาน ของงัว กระทิงหยังต่างๆ อร่อยอันนั้น โอ้ กำนึ่งก็ปออิ่มเนี่ย กิ๋นหนูตะอี้ก็มาเต้าไม้จิ้มฟันเนี่ยเนาะ มีประโยชน์หยัง เฮาฆ่าเฮาก็จะกำขว้างบ่ดาย อย่างมันว่าแต๊ เออ ไว้ชีวิตมันไปเต๊อะ มันจะโอหัง มันจะว่าจะจ้วยเฮาได้อย่างใด กึ๊ดบ่ออก ว่าอั้นศรัทธา แต่ว่าก็ได้ตัดสินใจ๋ปล่อยหนูตั๋วนั้นไปเนาะ อันนี้เป๋นนิทานอีสปตี้เปิ้นเอามาสอนละอ่อนนะ อันนี้มาเล่าหื้อศรัทธาฟัง บ่ได้เอามาสอนนะ เอามาเล่าหื้อฟังเปื้อจะประกอบเรื่องตี้อู้เนี่ย อยู่มาอยู่ไป อยู่ไปอยู่มา สัตว์สิงโตราชสีห์ตั๋วนี้ถูกหมายต๋าจากนายพรานตังหลาย เปื้อจะ จับสิงโตตั๋วนี้ ได้ทำต๋าข่ายเส้นหนาๆ เสียเถาะ เอาไปดักตางตี้สิงโตตั๋วนี้มักจะเดินออกจากป่า เพื่อจะฆ่าสิงโตตั๋วนี้ สิงโตตั๋วนี้มันก็จะออกหาอาหารในเวลากลางคืนนะ ซึ่งในเวลากลางคืนนี้ศรัทธาญาติโยม ต๋าข่ายตี้ดักไว้นั้น สิงโตก็บ่หันชัดว่าเป๋นอะหยัง มันเป๋นสีเหมือนกับเถาวัลย์ก้าอะหยังสักอย่างเนี่ย ก็เดินไปเดินไป ปรากฏว่าไปติดใส่บ่วงข่ายนั้น เอา พอสิงโตไปกระทบบ่วงนั้นปุ๊บ มันก็เด้งขึ้นมา ทำหื้อสิงโตนี่ห้อยตุ้นลุ่นตุ้นลุ่นเลยศรัทธา เป๋นบ่วงดัก เป๋นบ่วง เอา ต๋ายละ สิงโตติดอยู่ในข่ายหั้น แล้วเขี้ยวสิงโตมันจะขบต๋าข่ายนั้นก็ขบบ่ได้ศรัทธา มันเขี้ยวมันเป๋นไปแหมอย่าง มันกิ๋นเนื้อกิ๋นหยังปู๊น เอาเล็บเยียะก็บ่ได้ศรัทธา ต๋าข่ายตี้ได้ ตี้เอามาสานเป๋นต๋าข่าย มันก็หนาเหียเหนียวเหีย เอา สิงโตก็ฮ้องโอดครวญอยู่หั้น เสียงฮ้องสิงโตได้ยินไปเถิงหนูตั๋วน้อยตั๋วนั้นศรัทธา โอ้ หนูตั๋วนั้นได้ยินเสียงสิงโตฮ้อง สิงโตคงจะต้องมีปัญหาอะหยังแน่ ปกติสิงโตจะบ่ฮ้องโอดครวญแบบนี้ ก็เลยล่นไปผ่อตี้สิงโตฮ้องต๋ามเสียงนั้นศรัทธา ก็ไปปะสิงโตห้อยต้อนล่อนอยู่กับกิ่งไม้ศรัทธา เพราะว่าถูกนายพรานดักบ่วงไว้ ดักอันแฮ้วไว้ศรัทธา ห้อยตุ้นลุ่นอยู่หั้น โอ้ อันหนูหันอย่างอั้นก็ไต่ขึ้นกิ่งไม้ไป ไต่ลงเจื้อกไป ไปหาต้านสิงโต ต้านสิงโต ต้านบ่ต้องตกใจ๋เน่อ หน้าตี้ในก๋านตี้จะแกะอันต๋าข่ายนี้ แกะบ่วงนี้เป๋นหน้าตี้ของข้าเจ้า ของเฮา เฮาจะจ้วยเหลือต้าน ว่าอั้น โอ้ สิงโตนึกเถิงวันตี้สิงโตตั๋วนี้ติ๊หนูตั๋วนั้น แล้วก็ปรามาสไว้ว่ามันจะจ้วยชีวิตเฮาได้อย่างใด เฮานี่เป๋นเจ้าป่าใหญ่ตี้สุดแล้ว หนูตั๋วน้อยๆ นี่กึ๊ดจะจ้วยชีวิตเฮาก้า โอ้ บังอาจไปแล้ว แต่ว่าก็บ่ฆ่า ป่อยมันไปนะศรัทธา พอเถิงต๋าจ๋นมา โอ้ ปรากฏว่าหนูตั๋วนี้ปรากฏตั๋ว บ่เต้าแต่หนูตั๋วนี้ตั๋วเดียวศรัทธา เยียะมันฮ้องอิ๊ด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 นะ ฮ้องไปอย่างอี้ปุ๊บ เปื้อนหนูของมันตังหลายปากั๋นมาหยาบๆ ว่าศรัทธา มาปุ๊บ หนูตั๋วนี้ก็เล่าหื้อฟังนะ ภาษาหนูมันว่าอย่างใดบ่ฮู้ อิ๊ดอิ๊ดเนี่ยก้าศรัทธา มันเล่าหื้อเปื้อนมันฟังว่า สิงโตตั๋วนี้เกยจ้วยชีวิตมัน ทำหื้อมันมีลูกมีหลานสืบเผ่าพงศ์พงศ์พันธุ์มาเถิงทุกวันนี้ หนูตังหลายจงมาจ้วยกั๋น จ้วยกั๋นกัดเจื้อกตี้เป๋นบ่วงเป๋นต๋าข่ายของสิงโตตั๋วนี้ หื้อสิงโตเจ้าป่านี้ได้ออกไปด้วยเถิด จ้วยกั๋นหมู่เฮา เอ้า นึ่ง สอง สาม ปากั๋นจ้วยขบเจื้อกหมู่นั้นศรัทธา ขบคนเส้น คนเส้น คนเส้น คนเส้นศรัทธา บ่เมินเต้าใด เขี้ยวของหนูมันคมนะศรัทธา ตะตะตะ มันขบเข้า ขบไม้ก็ได้ ขบเหล็กยังได้เนาะศรัทธา อย่าบอกหื้อนะ จะไปว่ามันขบบ่ได้เนาะ เอ้า มันร้ายกาจมาก เขี้ยวของหนูนี่มันเหมือนกับเขี้ยวเพชร แล้วก็มันขบแนวตั้งได้ก็เป๋นตี้แปลกเหมือนกั๋นเนาะ ขบแนวตั้งได้นะ ของเฮานี่ต้องเอาใส่ปากไปหมดพอดีปากนี่นะ แต่หนูนี่มันอ้าปากอย่างใดบ่ฮู้ มันขบเป๋นแนวตั้ง ขบฮูเข้าไปได้ อันนี้แค่เจื้อกสบายมากสำหรับหนูกะ กัดไปกัดมาปุ๊ดปุ๊ดปุ๊ดนะ อันนั้นก็ปุ๊ด อันนี้ก็ปุ๊ด สุดท้ายมาสิงโตก็ออกจากบ่วงไปได้ศรัทธา โอ้ สิงโตทำก๋านขอบคุณหนูเป๋นก๋านใหญ่ไปใหญ่ ใหญ่เลย ขอบคุณเน่อพญาหนูอะ พญาหนู วันนี้ถ้าต้านบ่มาจ้วยเฮา หันทีชีวิตเฮาจะมอดม้วยมรณังเป๋นแน่ ถ้ารุ่งขึ้นเจ๊ามาต๋อนเจ๊านายพรานมาหัน เฮาจะต้องต๋ายแน่ๆ ขอบคุณเน่อหนูและเปื้อนหนูตังหลาย ต่อจากนี้ไปเฮาสัญญาว่าจะดูแลต้านตังหลายเป๋นอย่างดี ต้านมาหากิ๋นอยู่ใก้ๆ เฮานี่เน่อ จะได้ปลอดภัยว่า นี่ศรัทธา เรื่องนี้ก็สอนหื้อเฮาได้หันภาพว่า จริงๆ แล้วเนี่ย คนเฮามันต้องอาศัยกั๋นอย่างอี้ หลายสิ่งหลายอย่างตี้เฮาทำคนเดียวเฮาบ่ได้เนาะ อย่างตุ๊เจ้านี่เดี๋ยวนี้ ตุ๊เจ้าขับรถคนเดียวก็บ่ได้เนี่ย จากตี้เกยขับมา พอมาเป๋นตุ๊เจ้านี่ขับบ่ได้แล้ว เพราะมันบ่เหมาะกับสมณสารูป หรือว่าจะขับได้อยู่ก็ต้องบ่เป๋นตี้ผะเจิดผะเจ้อแก่สังคมตังหลาย เพราะมันยังเป๋นโลกวัชชะ จาวโลกติเตียนได้อยู่ โอ้ ตุ๊เจ้าบ่าเดี่ยวหรูหรา ขับรถเฟอร์รารี่คนเดียว ขับรถคนเดียวไปขับคิดขับห้วย มันจะมีหลายอย่างหลายประเด็น แต่ตี้เปิ้นจ๋ำเป๋นเปิ้นก็ขับอยู่นะศรัทธา บ่มีใผขับหื้อเหลือแฮง เปิ้นจะมีธุระจะไปอันนั้นไปนี่ เปิ้นก็ต้องไป มันจ๋ำเป๋นเนาะ อันนี้ก็อย่างเดียวกั๋นนะศรัทธา ต้องเปิ้งปาอาศัยกั๋น น้ำก็ยังเปิ้งเรือเนี่ย น้ำเปิ้งเรือ เสื่อเปิ้งป่า ถ้าบ่มีเรือ ถ้ามีเรือบ่มีน้ำก็อยู่บ่ได้ ศรัทธา ถ้าน้ำบ่มีประโยชน์เนาะ คนก็ไปทำลายต้นน้ำเหีย น้ำก็บ่มีละ นี่ คนฮักษาน้ำไว้ เพราะมีเรือ เอาเรือไปแล่นในน้ำ น้ำจึงต้องเปิ้งเรือ เสือก็ต้องเปิ้งอาศัยอยู่ในป่า ถ้าเสือบ่อยู่ป่า เสือก็โดนฆ่าศรัทธา ถ้าป่าใดนะศรัทธา บ่มีเสือ ป่านั้นก็เหมือนกั๋น วอดวายวายวอด บอกว่ามีอย่างในนิทานชาดกมีเรื่องเล่าอยู่ว่า ในนิทานนี้เป๋นนิทานอันชาดกเนาะ ชาดกก็เกี่ยวเนื่องกับพระพุทธเจ้าตี้พระองค์สร้างบารมี ต๋อนนั้นพระพุทธองค์เป๋นเตวดาว่าอั้นศรัทธา เป๋นอัน เป๋นเตวดา เป๋นเตวดาอยู่ตี้ต้นไม้ต้นนึ่ง ต้นไม้ต้นนึ่ง พอดีก็มีต้นไม้ใหญ่ต้นนึ่ง ตี้อาศัยอยู่ในป่านะ มีเตวดาอันธพาลอาศัยอยู่ เตวดาตั๋วนั้นอาศัยอยู่ในตี้อาศัยต้นไม้ต้นนั้นอยู่ แล้วก็ต้นไม้นี่มีร่มมีเงาครึ้ม เสือชอบไปนอนอยู่ปื้นต้นไม้ของอันตี้เตวดาอยู่ต้นเนี้ย เพราะมันเป๋นต้นไม้ใหญ่ มีโพรงมีหยังตวย มันเหมาะตี้จะนอนอยู่อาศัยหลบแดดหลบฝนอยู่ตรงนั้นเนี่ย แต่ว่าเตวดานี่บ่หุมเสือ บ่ชอบ รำคาญเสือ รำคาญเสือ บ่อยากหื้อเสือมาอยู่ ก็หาเรื่องไล่เสือ โดยทำเป๋นเสียงโน่นเสียงนี่มารบกวนเสือ แป๋งแมงหวี่ เป๋นแมงหวี่แมงวันไปต๋อมเสือ ทำหื้อเสือนี่เกิดความรำคาญ ก็เลยบ่อาศัยอยู่แถวนั้น จริงๆ แล้วเสืออยากจะอยู่แถวนั้น เพราะมันร่มรื่นสบายดี ก็เตวดาต๋นนี้ก็เยียะหื้อเสือรำคาญ เสือเลยไปอาศัยอยู่ตี้อื่น มีเตวดาต๋นดีก็มาบอกว่า โอ้ ต้านจะไปแกล้งเสือ พญาเสือเยียะอะหยัง ถ้าเสือบ่อยู่ตี้นี่ ป่าของเฮาตี้ดกร่มรื่นอยู่ตึงวันนี้ก็เพราะมีเสือตั๋วนี้อาศัยอยู่ ต้านไปแกล้งเขา ต่อไปตังหน้านี่ เพราะบ่มีเสืออยู่ตี้นี่นี่ คนตังหลายตี้จะมาหา มาเอาไม้ในป่านี้ก็จะมาหาเอาไม้ง่ายขึ้น เพราะมีเสือปกป้องป่า โอ้ จะไปมีใผมาเอานี่ บ่มี บ่มีคนจะเข้ามาตี้นี่ มันป่าเลิกเซิกใหญ่อย่างเงี้ย บ่มีใผมาหรอก เถิงมีเสือเขาก็บ่กล้ามา ว่าอั้น ศรัทธา พอเสือย้ายไปอยู่ตี้อื่นเหีย ศรัทธา คนมาแถวป่านั้นก็บ่มีเสือ บ่เจอเสือ สัตว์ต่างๆ ก็มาอาศัยอยู่ในป่านั้น เพราะบ่มีเสืออยู่ ศรัทธา เมื่อสัตว์ป่ามาอาศัย คนตี้ล่าสัตว์ก็มาล่าสัตว์ในป่านั้น โอ้ มาหันต้นไม้แต่ละต้น เหลางาม โอ้ น่า เยอะตวย เป๋นไม้เนื้อดีตวยอยู่ในป่าหั้น ก็เลยปากั๋นว่า โอ้ ถ้าจะแป๋งบ้านแป๋งจอง สร้างบ้านสร้างเรือน สร้างปราสาทราชวังหยัง มานี่เต๊อะ ต้นไม้ป่านี้อะมางามแต๊งามว่า เสือสิงห์กระทิงแรดก็มี บ่อันตรายหยัง สัตว์ป่าก็มีอยู่นัก ว่าอั้น ศรัทธา พอข่าวคราวนี้โจษจันไปทั่ว คนไปในป่านี้ก็ไปแอ่วป่านี้ ไปหันต้นไม้ก็ปากั๋นไปตัดก่ะ แม้กระทั่งต้นไม้ตี้อันเตวดาอันธพาลอาศัยอยู่ก็ถูกตัด และต้นไม้ตี้เตวดาต๋นมีบุญเนี่ยไปอาศัยอยู่ก็ถูกตัดเหมือนกั๋น ศรัทธา อันนี้ก็แสดงหื้อหันว่า มันต้องเปิ้งปาอาศัยกั๋น พอเสือบ่อยู่ปุ๊บ คนก็เข้าไปในป่านั้น ไปหันต้นไม้ก็เลยไปตัดต้นไม้ ฉิบหายไปตวยกั๋นหมดอ่ะ นั่น เพราะอะหยังอ่ะ เพราะว่าบ่เปิ้งปาอาศัยกั๋น ถ้าเตวดาต๋นนั้นกึ๊ดอย่างเตวดาต๋นดีตังหลายว่า โอ้ ตี้เฮาได้อยู่ดีสบายตึงวันนี้ก็เพราะเสือนะ เพราะเสือมาอาศัยอยู่ต๋ามโคนต้นไม้ของเฮานี่กะ มันทำหื้อคนบ่กล้าเข้ามาในป่านี้ แต่เตวดาอันธพาลอย่างใดก็เป๋นอันธพาลซะต๋า มันฟังใผนี่ เป๋นเทวดาก็ยังลึกเนาะ ถ้ามาเป๋นคนแหมซ้ำฮ้ายกั๋นเนาะ เป๋นเทวดายังลึกอะ อันธพาลไปไล่เสือออกไป สุดท้ายไปมีหยัง ต้นไม้ตั๋วเก่าตี้อาศัยอยู่เขาตัดเหีย จ๋ำเป๋นเซาะหนีไปอยู่ตี้ต้นไม้ตี้มันบ่สมบูรณ์กะ โอ้ ได้รับความเดือดร้อน ตึงบริวารตึงอันนี้ของเตวดาตี้อยู่แถวนั้นตุ๊กข์ตวยกั๋นหมดอะ ป่าไม้ตึงป่าโดนตัดโดนโค่น ต่อมาก็ก๋ายเป๋นตี้ทำกิ๋นของปี้น้องจาวบ้านไปอย่างอี้ นี่เพราะบ่เปิ้งปาอาศัยซึ่งกั๋นและกั๋น สังคมมนุษย์เฮาก็เช่นเดียวกั๋น ต้องเปิ้งปาอาศัยซึ่งกั๋นและกั๋น ศรัทธา เนาะ น้ำเปิ้งเรือ เสือเปิ้งป่า ตุ๊เจ้าเปิ้งขะโยม นี่ ขะโยมก็เปิ้งตุ๊เจ้า ตุ๊เจ้าเปิ้งจาวบ้าน จาวบ้านก็เปิ้งตุ๊เจ้า เปิ้งปาอาศัยกั๋นไปมาอย่างอี้ อ้าว ศรัทธา ชั่วโมงนี้ได้เวลาจะหื้อโทรมาแล้ว ใผจะลองเบอร์ใหม่ก็ว่ามาเลยเนาะ 0808844173 อ้าว เปิดสายหื้อแล้ว โทรมาได้เลยเนาะ 0808844173 วันนี้ท่านอาจ๋ารย์เสน่ห์กาหลงบ่ได้เข้ารายก๋านแล้ว เพราะว่าฝนตกหนักขนาดตี้บ้านกิ่ว ตี้วัดของท่านอาจ๋ารย์ ฝนตกไฟดับนะ อินเทอร์เน็ตก็บ่ดีครับอาจ๋ารย์ สัญญาณบ่ดี บ่ได้ยินหยังเลยนะ แจ้งมานี่เนาะ บ่ได้โทรมา บ่ได้เข้ารายก๋านตวยแล้วเนาะ ท่านอาจ๋ารย์เสน่ห์กาหลง เอาเบอร์โทรอาตมาภาพ 0808844173 อ้าว แม่สุขแก้ว สอนศรีนุสรณ์ ศรีลาภรณ์ ศรีเตี้ย กราบไหว้สาเน้อ ท่านพระมหาเจ้า แม่สุขแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่งละปูนเน้อ ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนดีเด้อเจ้าเด้อ ชัดเจนไปเลยเนาะ เจ้า ติดตามตลอดนะ สาธุ สาธุ โทษหาโทษ ป้อหลวงบ้าน ป้อหลวงบ้านเปิ้นกะเปิง เปิ้นเป๋นป้อหลวงบ้านแต๊ๆ เนาะ จะเจ้านะ โอ้ ต๋า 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 เหมาะ เหมาะ ร่างก๋ายเปิ้นกะสมบูรณ์ จิตใจ๋เปิ้นกะงดงาม เจ้า วันตี้ 15 มาเน้อ สาธุ สาธุ อ้าว เจริญปอน โยมแม่ ไหว้สาเจ้า มันมีคนแป๋งวิทยุกับโทรศัพท์ คือเฮาบ่ฮู้จักกั๋นเนาะ นั่นน่ะนะ เปิ้งปาอาศัยกั๋นหมดน่ะเนาะ ไปว่าเฮาบ่เปิ้งกั๋นนะ เนาะ น่ะ มีคนแป๋งรถมา เฮาไปได้เมื่อไหร่ น่ะ เฮาไปนะกะเนาะ เถิงวันนี้ก็มืดทึ้มอยู่ไหนบ่ฮู้เนาะ ถ้าบ่มีคนแป๋งหลอดไฟเนาะ เปิ้งปาอาศัยกั๋น พระพุทธ โอ้ มันสมองคนเฮามีประเทศอื่นก็เฮาก็ได้ฝึกกั๋นเนาะ เจ้า โยมแม่ เจ้า บ่าเดี่ยวมานอนถ้าอี่แม่อยู่ตี้พุทธมณฑลแล้วเน้อ วันตี้ 15 ปะกั๋น อ๋อ เข้าไปพุทธมณฑลละ นอนอยู่พุทธมณฑลนี่แม่ ไปกะ แม่เฮาก็ไปสามคนนั่นน่ะ วันนี้โต๊ะไปดูแลงานหื้ออาจ๋ารย์เกตปื้นเรียบร้อยแล้ว บดเรียบร้อย มะแลงนี่ตั้งเต็นท์ตั้งงาน เต็นท์หลังใหญ่ตี้เปิ้นเจ้ามาเนี่ย บ่ตันแล้ว ก็ฝนตกหนักแม่ นั่นเนาะ ฝนตกหนักเนาะ อะไรนี่เนาะ โอ้ หนักขนาด หนาวสั่นงอนๆ นะ อยู่ ขนาดอยู่ในอัน ตี้จ้องตี้ก๋างนะ แหม มันลมมันแฮงเนาะ เปียกหมดตังลุ่ม โอ้ ลมแฮง ตากผ้าไว้ในห่มเลย เปียกหมด จ้ะ สาธุ สาธุ ขอบคุณอี่แม่บุญฮักษานะแม่นะ เจ้า วันไหนหนาวเนี่ยเมื่อคืนเนาะ จ้ะ จ้ะ สาธุ บุญฮักษา แม่จันเรือนใส แม่ยา แม่เรือนแสนตอ 10 หมื่นตอ ไหว้สาพระมหาเจ้าแม่พันอยู่ 10 หมื่นตอได้แสนพอดี เจ้า เจ้า เออ เจ้า 14 เด้อ ก็ 14 แม่ขจารย์โมเดิร์นเรดิโอ ขอบคุณเจ้าของสถานีเนาะแม่เนาะ เจ้า เจ้า ขอบคุณเจ้า สาธุเจ้า สาธุเจ้า บุญฮักษาเน้อ เจริญปอนแม่เพ็ญนะลำปูน นมัสการเจ้า เจ้าแม่ อันนี้โทรรอบสองอะ เออ เอา วันตี้ 15 ปะกั๋นเน้อ ดอยหล่อเนาะ ดอยหล่อ วันตี้ 15 เออ 15 วางศิลาฤกษ์ วางศิลาฤกษ์เจดีย์ กี่โมงเจ้า บ่าย 3 โมงปู้นอี่แม่ 3 โมง 3 โมงเสร็จแล้ว 4 โมงก็กลับ เจ้า เอารถเครื่องไปดีกว่า เอามาเลย มันจะไก๋ลูก แป๊บเดียวมาดอยหล่อ อี่แม่ขี่รถเก๋งอยู่นี่ สบายมากเนาะ เออ เดี๋ยวจะขอซ้อนไป เอาซาเล้งมาดิ จะซ้อนไป ซาเล้งนี่ขับบ่จ่าง เออ เออ สาธุ ขอบคุณแม่เด้อ เจ้า เจ้า บุญฮักษาเจ้า แม่เพ็ญนะลำปูน แม่อุ๊ยอิน แม่สาบสะเมิง มาแล้ว มาแล้ว แม่สาบเจ้า อารมณ์ดี เจ้าแม่ แม่อุ๊ยบ่ค่อยฮู้จักเบอร์ดีนะ แม่อุ๊ยบ่ค่อยฮู้จักเบอร์ดีนะ อ้าว มันเป๋นหยัง มีสามสี่เบอร์ปู้นแม่อุ๊ยอะ ฟังอยู่นะเจ้า เจ้า ฝนตกก่อ อ๋อ ตกตลอด ถ้าไปแม่สาบนี่จะไปดอยหล่อกั๋น มาละ เปลี่ยนไป เปลี่ยนมาดอยหล่อ มีรถขี่เตียวเนาะ เตียวมาละ ใจ๋มันเถิงกะ เออ ขอบคุณนะแม่นะ เจ้า โอ้ย สาธุเจ้า สาธุเจ้า อ้าว เจริญปอน นี่เบอร์ใหม่ละ 3824 เจ้า ไหว้สาเจ้า ไหว้เจ้า จากไหนจ๊ะ ปื้อหยังจ๊ะ แม่เขียววังเหนือเจ้า โอ้ แม่เขียว แม่จิ๋วก็เขียว จิ๋ว จิ๋วแหละ เจ้า จอสระอิวอแหวนนี่นะ เจ้า เจ้า อ๋อ จิ๋วต่อน้อยเดียวกั๋น อายุ 60 ปลายแล้ว น้อยอย่าง เออ ว่า เออ อี่แม่อยู่ไหนอะ บ้านไหน วังเหนือ อยู่ตำบลทุ่งหัวเจ้า บ้านหยัง ทุ่งวังทอง อ๋อ ทุ่งวังทองกะ เจ้า อ๋อ ผ่านแล้ว ผ่านมัน ไปบ้านอันอาจ๋ารย์นพดล มันก๋ายบ้านอี่แม่ฮะกะ เออ ตี้อันแม่ลานะ เจ้า ขอบคุณอี่แม่เน้อ จะบันทึกไว้ก่อน เจ้า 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 แม่จิ๋ววังเหนือเฒ่าแล้ว บ่ใจ้น้อยๆ เจ้า จิ๋วใหญ่ เจริญปอน แม่สายทอง ธัญญะแก้ว เจ้า บ่ตันแม่สักกำ เออ บ่อิน อันนี้เกิดติ๊กไปเลย เออ บ่ได้สักกำ เออ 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 เจดีย์ 98.75 น่ะ เจ้าแม่ เจ้า เดี๋ยวนี้อยู่พระธาตุเมืองนนท์ อยู่ดอยหล่อก่ะเจ้า เจ้าโยมแม่ เปิ้นจะวางศิลาฤกษ์พุทธคยาวันตี้ 15 บ่าย 3 โมงแม่ นี่มันสะดวก วันนั้นก็ฮอเปิ้นไปเห ถ้ามีโอกาสมาเน้อ ปาลูกหลานมาแอ่วเน้อ อันนี้ เจ้า งามแม่ อนุโมทนาบุญโตยเน้อ เจ้าแม่ สาธุ สาธุเจ้า กราบไหว้สาเจ้า ขอบคุณหลายๆ แม่สายทอง ธัญญะแก้ว แม่ฉลาดแจ้ซ้อน จ๋ำได้กั๋นแหละ จ๋ำได้ก่า สาธุ หันหน้า เจ้า อาจ๋ารย์ค่ะ เออ เจ้า หันหน้าอยู่ ครับ สำบายดี แจ้ซ้อน ฝนตกก่อ เจ้า ฝนตก โอ้ เป๋นตะวันตะวัน มันตก ว่าวันค่ำมันตกนะ ตกมันแรง แต่วันนี้ก็ตก โอ้ ดีละเนาะ เยียะไฮ่เยียะนากั๋นสบายละเนาะ ช่วงนี้เนาะ น้ำท่าข้าวป๋าอาหารจะสมบูรณ์ปี๋นี้ จะไปท่วมเปิ้นก็แล้วกั๋น สบายอะ วันตี้ 15 นี่งานตี้ไหนก่อเจ้า พุทธมณฑลเจียงใหม่แม่ ตี้อัน บ้านโทกเสือดอยหล่อนี่แม่ วางศิลาฤกษ์ เออ เป๋นดอยหล่อ เจ้า ครับ ขอบคุณแม่เด้อ เจ้า อ้าว สาธุ ปันกั๋น คนน้อย คนน้อยไป แม่อุไรวรรณ ธรรมะขันแข็ง อ๋อ ตั้งแต่เจ๊าแล้วบ่ตันเปิ้น แต่เจ๊าแล้วกา เออ โอ้ กดบ่ตันแรกๆ ละ เจ้า แม่ได้หันนั่นตุ๊ลุงกั๋นเน่อ ต้านมาได้หันต้านมาหาแล้ว หันไหน หันในปฏิทิน หันในปฏิทิน ปฏิทินนี่เขาถ่ายงามไปหน่อยนะ เดี๋ยวนี้หน้าดำขี้ริละ เดินธุดงค์หนัก เออ ต้านสบายดีเนาะ สบายดีโยมแม่ มาจ้วยงานครูบาอาจ๋ารย์ตี้อันพุทธมณฑลเน่อ เปิ้นจะวางศิลาฤกษ์ 15 นี่ต๋อนบ่าย 3 โมง อ๋อ ฝนตกก่อต้าน โอ้ ตกหนักเนาะแม่นี่นะ โอ้ บ้านเฮาก็ตกหนักขนาด เออ ตกตวยลมตวย ตางนี้มันอยู่สูงตวย ลมดีเนาะ ก็หาหยุดนี่ เจ้า เจ้า สาธุ เจ้าภาพ เออ สาธุเจ้าแม่ ขอบคุณแม่เด้อ จ้า บุญรักษา เอ้า ไปเมืองน่านก่อน อี่ป้อมารอละ ป้อหนานประเสริฐนาน้อย ไหว้สาครับลูก เออ ติดต๋ามฟังอยู่เน่อ โทรจะบ่ติด เออ มันฝนกระตกฟ้าก็ฮ้องอัน พระอาจ๋ารย์ลูกครับ เออ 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 ตางปู๊นก็ฟ้าฮ้องก็แหละ ฮ้องเถิงกั๋นหมด ดูตางเพศก็ฮ้องกะลึ่งตึ้งตั้งก็นี่ ครับ เมื่อกี้นี่ตึงฝนตึงลมมา เดี๋ยวนี้ยังฟังนะครับ เออ จ้ะ เออ อยู่ดีมีสุขเน่อป้อเน่อ ครับ ยังชัดเจนเน่อ ดูลูกครับ เออ สาธุ สาธุ จะไปแอ่วหาเมืองน่านสักกำก็กึ๊ดเติงหาล้ำไป ใค่หันหน้าปะตุ๊ ครับ ก๋ำลังใจ๋หื้อลูกเน่อ อยู่ดีมีสุข ยังเป๋นหลวงหลวงใสแก่ปอกต่อไปครับ สาธุ รักษาความดีเน่อลูก เออ ขอบคุณป้อหนานประเสริฐนาน้อย อันนี้ตั๋วแทนเมืองน่านตึงเมืองอะ นี่นะ ป้อหนานประเสริฐนี่ แม่นางคำอ้าย อี่แม่ติดหนี้กั๋นกะ เจ้า หืม เจ้า ไหว้สาเจ้า เออ จะไปแอ่วหาเน่อ เดือนหน้านี่จะไปแฮมอยู่ปู๊นเน่อ หื้อเลี้ยงข้าวเน่อ เจ้า รับรอง ตั้งแต่วันตี้ 1 เถิงวันตี้ 7 เออ ไปแฮมเวียงป่าเป้าปู๊นนะ วันตี้ 1 เดือนหยัง โอ้ เดือนกรกฎา เดือนหน้า กรกฎาคมน่ะกะ กระดักกระดอกกระแดกกระดาคมอะกะ เออ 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 เดี๋ยวนี้อยู่เจียงใหม่ปู๊นเอ๊ะ อยู่ดอยหล่อ ปิ๊กมาดอยหล่อแหมเมาะ เออ มาพุทธมณฑลนี่ ดู มาจ้วยงานครูบาอาจ๋ารย์แหมเมาะ เออ ฝนตกก่อ ฝนตกก่อ โอ้ ขนาดนักแน่นหนา เออ ถ้ามีอึ่งนี่ถ้าจะฮ้องเศร้าอะ มันมี มีกะ นั่นหลวงปู่มีฮ้อง คืนนี้ฮ้องเศร้าอะ เออ นะ หลวงปู่ตึงนักเต็มนะ คนนี้คืนแล้วเนี่ย เออ เจ้า จะกลับไม่ได้เหรอ กลับแล้วงานบ่แม่ วันตี้ 15 บ่ะ แล้วงานแล้วก็กลับอะ วันตี้ 15 วันพูก 12 เนาะ 12 13 14 12 วันพูกแลงจะไปนอนปู๊นน่ะ ดอยนางแก้วน่ะ 12 แลงนี่จะหนีไปนอนนั่น ตวยตุ๊ลุงแดงคืนนึ่ง ก็วันพูกกั๋นนั่นน่ะ เออ วันพูกแลงไปนอนดอยนางแก้ว ตี้อันเปิ้นสืบจะต๋าป่าหั้นน่ะ ไปนอนเป๋นก๋ำลังใจ๋ตุ๊ลุง ตุ๊ลุงแดง โอ้ เห็ดถอบด้วยนะ ฮะ โอ้ เห็ดถอบด้วยนะ เออ เออ 13 ต๋อนเจ๊าก่อน เปิ้นเสร็จงานแล้วก็ ไปเจียงใหม่ จะกลับ ปิ๊กมาเจียงใหม่แหม สาธุ สาธุ ขอบคุณแม่นะ เจ้า จ้า อ้าว ฮับสายนี้กำ อุ๊ยสาวคุ้มตะวัน สาวขึ้นสาวลง เจ้า ไหว้สาเจ้า ท่านมา สาวเฮาปานใด อันได้ยินฟังเปิ้น ฟังบ่โทร ใค่โทรกั๋นแล้ว เออ ใค่โทรเหมือนกั๋น อี้ตื่นเต้น ใค่โทรอี้ หืม ตกหัวหมดอะ บ้านแม่ก็ยังเหมือนเดิมอยู่เนี่ย โอ้ น่ะกะ เออ ดีละแม่เนาะ โอ้ จุ่มเย็นหน่อยปี๋นี้ ปี๋นี้ตั้งแต่เข้านาเปิ้นมาก็มาตลอดเลยนี่เนาะ ตกหนักขนาดอะ โอ้ แมลงเนี่ย นะ ปี๋นี้ฝนจะเข้านักเน่อ ดีบ่ดีจะมีน้ำท่วม น้ำท่วมแหมเมาะ จ้ะ เออ ตกหนักนะ เกยได้หันกำเดือก โอ้ นั่นน่ะ แต่ปี๋นี้ตกอิ่มตะแม่ อนุโมทนาสาธุโดย เจ้า ก่อนเนอะ ตี้ได้ไปทำบุญตี้หั้นตี้นี่ เจ้า อี่แม่ เออ ก็มาเล่าหื้อฟังเนาะ ได้บุญตวยกั๋นเนาะ เออ เนี่ยกะ แม่เข้าไปเหมือนกั๋น ฟังเปิ้นอู้เนาะ เออ โมทนาสาธุตวยเนอะ เออ ฟังบ้านโมทนาสาธุ อ้าว อี่แม่ เอ้า สายนี้ลูก 9266 จากไหนเอ่ย จากแป้เจ้า โอ้ สาวแป้มาแล้ว แม่หยัง ไหว้สาค่ะ ฮะ แม่หยัง แม่สวง ผ่อสมาน โอ้ ผ่อสมาน ตำบลเตาปูน อำเภอสอง จังหวัดแป้เจ้า โอ้ เตาปูนเนาะ เจ้า อ๋อ สองแป้ อ๋อ อำเภอสอง สาธุ ขอบคุณอี่แม่ ฟังกั๋นหลายก่อเนี่ย เตาปูนน่ะ โอ้ เตาปูนฟังหลายกะ แต่โทร เขาโทรบ่ตันเจ้า โอ้ โทรบ่ตัน อี่แม่นี่โทรเก่งเนาะ อี่ป้อสบายก่อ ป้อสมาน โอ้ ป้อแต่บ่มีแล้ว โอ้ มา แม่สวงเอาจื้อป้อมาตวยอยู่อะ เออ หืม นามสกุล บ้านพ่อ นามสกุล บ้านพ่อสมาน อ๋อ ฮะ บ้านกะ เจ้า บ้านท่ออีกอะ ท่อสมานนี่ บ้านท่อสมาน อ๋อ เฮานึกว่าป้อสมาน ตำบลเตาปูน อำเภอสอง จังหวัดแป้ เออ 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 สาธุ สาธุ แม่สวงเนาะ เจ้า เออ แม่สวงเมืองแป้ สาธุ ขอบคุณอี่แม่เน่อ ไว้ หื้อก๋ำลังใจ๋เน่อเจ้า อ้าว สาธุ ขอบคุณ ขอบคุณ เจ้า เอา อ่ะ อ้าว สายนี้โล 8468 อ้าว 8468 ว่าใด เจ้า จากตางใดอี่แม่ อี่แม่อัน อี่แม่อัน ปิดวิทยุก่อน 8468 แม่ปิดวิทยุกำ ฮัลโหลครับ โอ้ ฮัลโหลครับ กะ อันนี้ครับโลนี่ ป้อหยัง ป้อสอน โอ้ ป้อสอนบ้านไหน บ้านสันขี้เหล็ก สันขี้เหล็ก เวียงป่าเป้าครับ เวียงกะหลงเนี่ย โอ้ สันขี้เหล็กนะ ครับ โอ้ เวียงป่าเป้านี่โลนี่ เฮาไปหมั่นกาเวียงป่าเป้านี่ ปะกั๋นแล้วกา อยู่เวียงกะหลง เวียงป่าเป้านะ ปอปะกั๋นแล้วกา เกยหันกั๋นก่อ ครับ ฟังตึงวันแล้วก็บ่ได้เต็กโทรหาอาจ๋ารย์ บ่ได้เต็ก กำเมียงเฮามันเต็มใจ๋เนาะ เต็กอี้เนาะ ฮะ ครับ เต็กโทรศัพท์อี้ ครับ เต็กโทรศัพท์ มีโอกาสจะไปถามหาเน่อ ถ้าไปสันขี้เหล็กจะถามหาอี่ป้อเน่อ ครับ ป้อสอนนามสกุลปันธุระ อ๋อ ตันธุระกะ ครับ โอ้ ตันธุระเหมือนกับแม่ศรีกุล ตันธุระโลนี่ อยู่เวียงกะหลงเพ่ เออ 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 เวียงป่าเป้า สันขี้เหล็ก ครับ เวียงป่าเป้า เวียง บ้านป้อหลวงวินตี้เดียวกั๋นนั่นน่ะ โอ้ บ้านหลวงวินนะ โอ้ ครับ นั่น หลวงวิน โอ้ สาธุ อันก็หากั๋นง่ายอยู่ ครับ ครับ สาธุ เนาะป้อเนาะ เดี๋ยวเฮาปะกั๋น ครับ รอเตียนเน่อป้อเน่อ ครับ ครับ เออ สาธุ ขอบคุณอี่ป้อ ครับ สาธุ สาธุ อ้าว ขอแหมเบอร์เน่อ ก็เดี๋ยวจะพักสายก่อน 8501 จากตางใดอี่แม่อี่ป้อ 8501 อี่แม่ อู้เลย 8501 คนใหม่น่ะนี่นะ เออ อี่แม่อู้เลย เสียงดังๆ หน่อย เอา มันได้ยินเสียงอี่แม่ อี่แม่ฟังจากไหนก่อ สันทรายแม่ย้อยเจ้า อ๋อ แม่ย้อยสันทรายล่ะ เจ้า แม่นแล้วเจ้า อ๋อ แม่ย้อยสันทราย แม่หยังนี่ อ๋อ แม่ติ๊บเจ้า แม่หยังก่อ แม่ติ๊บเจ้า อ๋อ แม่ติ๊บ ติ๊บเจ้า ติ๊บ อ๋อ ติ๊บเนาะ ติ๊บเจ้า เออ โอเค เจ้า เอ็ม เจ้า ขอบคุณแม่เน่อ เจ้า อ่ะ ศรัทธา เดี๋ยวก็เป๋นชั่วโมงหลังเนาะ อ่ะ ชั่วโมงแรก ชั่วโมงนี้ขอเถิงแม่จันทร์ศรีสุขานี่เน่อ เจริญปอนแม่เจ้า เจ้า สาธุ ลูกพระมหาเมืองฝางบ่ได้ฟังเน่อ วันพูกต้องเทศน์ซ้อม ฟ้าฮ้อง ฝนตก ฟ้าฮ้อง ฟ้าแมบมันลั่น มันลั่นเนี่ย ได้ยินแล้วเน่อ สาธุ โอ้ เจ้า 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 อ่ะ แม่ละอ่อนของเปา เจริญปอนแม่ ลูกตุ๊ เจ้า นั้นแม่จะกำอีก มันพวกแม่โอนไปหื้อเด้อ เจ้าแม่ สุขสันต์วันเกิดอี่แม่เน่อ หันเป่าเค้กอยู่น่ะ หลานสองคนนะกะสะใภ้แม่ แม่บ่ฮู้ แม่ ย้าย ย่าแต่งตั๋วออกมาเน่อ ออกไป เออ หลานก็บ่เก็บของ เซอร์ไพรส์ย่ากะ เจ้า เออ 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 ดีกั๋นเนาะ เออ มีความสุขกับลูกหลาน สาธุนะแม่เนาะ เจ้า บุญฮักษา อีแม่ เจ้า ลูกเด้อ เจ้า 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 อ้าว 1150 1150 อีแม่ปิดวิทยุก่อนเจ้า เจ้า 1150 เจริญปอน อีแม่ปิดอยู่เลย อู้เลย โอ้ย โทรหาเจ้า ฮะ อ๋อ ติดนี่เลย อีแม่ แม่บ่อู้อะ อีแม่ปิดวิทยุก่อน วิทยุ อู้เลย เจ้า แม่อยู่ไหน บ้านไหน แม่อยู่ อันบ้านแม่เป๋นใจ๋ หืม เป๋นใจ๋สันม่วง แม่หยังนี่ เออ อำเภอพะเยา โอ้ แม่ใจ๋ปู๊นกา พะเยาเลย เออ บ้านสันต้นม่วง เออ บ้านสันต้นม่วง เจ้า พะเยาเนาะ เจ้า สันต้นม่วง เออ แม่แก้วก็แม่คำ เจริญราษฎร์ แม่แก้วก็แม่คำ แม่โทรหาเปิ้นเป๋น ใค่ติดง่ายๆ อะ เออ อีแม่จื้อหยัง เจ้า เอา เป๋นเจ้าหยัง อีแม่จื้อหยัง เออ เบอร์ตุ๊เจ้านะกะ ฮะ เบอร์ตุ๊เจ้านะกะ เบอร์ตุ๊เจ้าเอาคะแนนเนี่ย ฮะ เจ้า บัดนี้แต่ โอ้ เอา สาธุ สาธุ เน่อแม่เน่อ บุญฮักษาแม่นะ เจ้า เออ อ่ะ อยู่ดีมีสุข เอา บุญฮักษาเน่อ เอาละเน่อ ศรัทธา พักยกก่อนเน่อ พักยกแต่อี้ก่อน ตี้มาตุ๊ดๆ เดี๋ยวนี้ขออนุญาตพักก่อน เดี๋ยวก่อนเน่อ ใผตี้ตุ๊ดๆ ตะกี้นั้นขออนุญาตพักก่อน อ่ะ ศรัทธาญาติโยม โอ้ อัน วันนี้อย่ามาโทรดุแท้วะนี่ อาตมาว่าจะพักสักกำก่อนนะ ศรัทธา ก็เดี๋ยวจะได้ อ่ะ เอา เจริญปอนอีแม่ 6782 ก่อน อันจะขอพักก่อนเน่อ 6782 อู้เลยแม่ อู้เลย วันนี้เบอร์ใหม่เฮาเฮ้ย ฮัลโหล ฮัลโหลเจ้า เออ น่ะกะ อู้เลยกะ เจ้า นมัสการเจ้า เออ บ้านใด จื้อหยัง ก็อยู่บ้านหนองไหวเจ้า บ้านหนองไหว จาก ตำบลแม่แฝก อำเภอสันทรายเจ้า อ๋อ แม่แฝกนี่มันได้ เจ้า เออ สันทราย ก่ำลังได้เบอร์โทรกะ ได้เมินแล้ว แต่ว่ามันโทรบ่ตันเปิ้นเจ้า โอ้ วันนี้ยังตันอะ ก็พอจังหวะน่ะไป 10 กว่าคนละ แต่เบอร์ไลน์นั่นก็มีนี่อยู่นะ โอ้ เหรอ แม่หยังนี่ เจ้า แม่หยังนี่ แม่นิเวศ ยามศักดิ์เจ้า อ๋อ แม่นิเวศ ยามศักดิ์ เจ้า โอ้ย ปะกั๋นแล้วก้า เฮาอะ ปะกั๋นตี้อันดอยนางแก้วแล้วก้า บ่ได้ปะเจ้า แต่ปะในโทรศัพท์น่ะกะ อันไปเดินธุดงค์ตี้อันตี้ป่าจ๊าตี้มันมีก๋องไฟน่ะเจ้า ปะในโทรศัพท์กะ เจ้า เจ้า โทรมาเป๋นก๋ำลังใจ๋เจ้า อ้าว สาธุ ขอบคุณอีแม่หลายๆ เจ้า ฟังตลอด ฟังทุกคืนเลย แต่มันบ่ตันเปิ้นเจ้า เจ้า นมัสการเจ้า สาธุ ขอบคุณอีแม่หลายๆ เน่อ เจ้า เจ้า สาธุ สาธุ ขอบคุณอีแม่นะ เจ้า เจ้า อ้าว เอาละ ศรัทธาญาติโยม ถ้าอันปิดโทรศัพท์นี้คงบ่ได้อู้ต่อละ ขอบคุณนะ ความจริงดีใจ๋กะ ดีใจ๋ตี้อันเบอร์ใหม่ๆ โทรมานัก แล้วก็อยากจะฮับ อยากจะฮับโทรศัพท์เป๋นชั่วโมงว่ากะ แต่ทีนี้มันก็บ่ได้อู้ จะบ่ได้อู้กั๋นต่อเนาะ ศรัทธาญาติโยม ช่วงเวลาตี้เหลือนี้ ช่วงเวลาชั่วโมงตี้สอง อาตมาขออนุญาตน้อยนึ่ง ศรัทธา น้อยจะนักอะ เพราะว่าวันก่อนตี้ไปพุทธศรีคีรีนี้มีศรัทธาญาติโยมเปิ้นอันได้ร่วมบุญกับโรงเรียนขนาดเล็กมา อาตมาก็บ่มีเวลาอื่นตี้จะประชาสัมพันธ์หื้อเปิ้น เพราะมันศรัทธาญาติโยมแต่ละตี้ละแห่งบางสถานี เปิ้นบ่ได้ฟังต๋อนเจ๊าเนาะ เปิ้นฟังแต่ต๋อน 2 ทุ่มเถิง 4 ทุ่ม ฉะนั้นก็จะขออนุญาตประกาศจื้อเสียงตี้เปิ้นฮ่ายฮอม โรงเรียนขนาดเล็กมาน้อยเน่อ ศรัทธา ตลอดเถิงก้าน้ำก้าไฟก้าใจ๊จ่ายอย่างต่างๆ ตวย มีซองตี้ติดมา วันนี้ก็ปะต้านอาจ๋ารย์บ่ได้หื้อเปิ้นกำเตื้อ ซองตี้ติดอาตมามานี่ ถวายก้าน้ำก้าไฟต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วันพูกเปิ้นก็มาเนาะ เดี๋ยวจะถวายเปิ้น 100 บาทก็คือแม่กิมทอง เมธาวณิชเนาะ ก้าน้ำก้าไฟอาจ๋ารย์บรรยง 100 บาท แล้วก็อันมีแม่พวงผกา อุโมงค์นี้ ฮอมไปหาหลวงปู่พระครูปฏิภาณธรรมทิน ตี้จะหล่อเตียน 100 บาทเนาะ อันสองอันนี้นะ แล้วก็ตี้เปิ้นหื้อฮอม แม่อุ๊ย อุ๊ยอย่างนี้ แม่อุ๊ยอินก่ะ แม่อุ๊ยอิน แม่สาบสะเมิง โล แม่นะ วันนั้นเน่อ แม่อุ๊ยอิน แม่สาบสะเมิง ร่วมบุญมาวันนั้น 300 แม่แก้วลุน ไซตระกูล บ้านหนองยาว ฝาง ร่วมบุญมา 1,000 บาท อนุโมทนากับแม่แก้วลุนเน่อ โรงเรียนแม่นางชัยนาม แสนพิมพ์ บ้านอุโมงค์ ร่วมบุญมา 100 บาท นางผ่องใส นางสาวนวพัฒน์ ยุชมพู ร่วมบุญ 100 บาท แม่พัด วงศ์พรหมสาย ถวายส่วนตั๋ว ร่วมบุญมา 1,000 บาท คุณโคบายาชิ คุณจันทิพย์ อินตะปัญญา ร่วมทำบุญ ปี้น้องห้วยงูใน ร่วมทำบุญมาแหม 100 บาท นายสุเวช นางพรศิริ กันทะวงศ์ บ้านหัวเวียง เวียงป่าเป้า 100 บาท แม่ครูอารีพันธ์ ศรีวิริยะมัย ถวายหื้อใจ๊ส่วนตั๋วแหม 1,000 บาท แล้วก็แม่ศรีนวล เงินมูล พร้อมครอบครัว บ้านแพะหนองห้า ร่วมบุญส่วนตั๋ว 100 บาท โครงการโรงเรียนขนาดเล็ก คุณอำไพ คำสุข ร่วมบุญมา 100 บาท แม่ประภัย ยอดคำลือ บ้านจ้องใต้ ร่วมบุญมาแหม 100 บาท นายสุบิน นางจันทร์สาย มณีเกียงเนาะ ร่วมสันกำแปง ร่วมบุญมา 100 บาท แม่กนกรุ้ง ธรรมประวัตินะ ร่วมบุญมาแหม 100 บาท ป่าซาง พ่อสมบูรณ์ แม่กันตี ตะมา ป่าซาง ร่วมบุญแหม 100 บาท แม่น้อยจันทร์ แม่น้อยจันทร์ ในนา พร้อมครอบครัว หนองผาขาว ร่วมบุญ 40 บาท นางจำปา สินธุไส พร้อมลูกหลาน หนองผาขาว ร่วมบุญ 50 บาท แม่เสา สุดาจันทร์ ถวายใจ๊จ่ายส่วนตั๋ว 200 บาท ป้อสมนึก แม่บัวคำ บ้านสันมะข่า ร่วมบุญ 50 บาท ฝากทำบุญวัดบรรพต นายสุคำ นางแว่นแก้ว ลาวิตา พร้อมลูกหลาน ร่วมบุญมาแหม 100 บาท ป้อพิบูล แม่ฟองจันทร์ อ้ายสาว บัวค้าง สันกำแปง ร่วมบุญมา 200 บาท แม่บุญปั๋น ตาเหียง ห้วยงูใน 100 บาท แม่ราวัณ สุพล ห้วยงูใน 100 บาท นางพวงเพชร คำภู ห้วยงูใน 100 บาท แม่แก้วมา ปวงคำ ครอบครัว บ้านศพวาง ร่วมทำบุญผ้าป่าโรงเรียน 100 บาท แม่กัลยา ดวงคำ พร้อมครอบครัว ห้วยงูใน ร่วมบุญมาแหม 60 บาท ร่วมบุญโรงเรียน นางแกว่น ปาลิกุยนะ ลายแก้ว ร่วมบุญมา 100 บาท ศรัทธาครอบครัวพ่อป๋า แม่ศรีพันธ์ คำจันทร์ บ้านสองแคว ดอยหล่อ ร่วมบุญแหม 100 บาท แม่อัชราพันธ์ คำไทย บ้านลายแก้ว ร่วมบุญแหม 100 บาท ป้อศรีลา แม่บุญศรี ซองเล้ง พร้อมครอบครัว ต้นผึ้ง เวียงหนองล่อง ร่วมบุญแหม 100 บาท ป้อจันแก้ว แม่จันดี ตากองแก้ว ร่วมบุญแหม 100 บาท แม่จันเรือนใส ร่วมบุญธรรมยาตรา 100 บาท แม่เดือนเพ็ญ ทิมหว่าง ร่วมบุญธรรมยาตรา 100 บาท แม่เย็น ธรรมอุดม 100 บาท ไม่ประสงค์ออกนาม ประสงค์ออกตังค์ 50 บาท แม่กองคำ นันตาปลูก ศรีหมวดเกล้า 100 บาท แม่เกียงคำ ศิริวงศ์ ศรีหมวดเกล้า 100 บาท แม่วันนี เครือคำหล่อ บ้านนาข่าย 350 บาท ป้อกนิษฐ์ แม่อำไพ แก้วสุข ป่าสัก สันป่าตอง ร่วมบุญแหม 100 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น แหม 100 บาท แม่หลวงบัวนัก ชัยมาลา ถวายมาแหม 100 บาท แม่แสงล่า ทาทน ถวายมาแหม 240 บาท บ้านหนองยาว แม่คำแดง ครองมี บ้านแม่สูนน้อย แม่สูนฝาง 100 บาท แม่อุ๊ยสา แก้วพรหม หนองยาว ฝาง 200 บาท ผ้าป่า อันนี้ปี้น้องเมืองฝางร่วมบุญกั๋นมา 540 บาท แม่พนอม เนตรสุวรรณ ถวายก้าไฟฟ้ามา 100 บาท แม่คำน้อย วงศ์ศรีใส หนองผึ้ง สารภี 100 บาท แม่พนอม เนตรสุวรรณ ร่วมทำบุญธรรมยาตรามาแหม 1,000 บาท บัวน้ำ กุลกัน 300 บาท แม่ครูธัญญา ตันกิม ทองอิ่มเนาะ ร่วมบุญมาแหม 300 บาท อันนี้เป๋นก้าใจ๊จ่ายก้าอาหารอีหลู แม่คำน้อย คำอินบุตร ศรีหมวดเก่า 100 บาท แม่บัวเย็น จันทบ 100 บาท แม่น้อมสุภาวงศ์ ต้าจ๊าง เวียงหนองล่อง 100 บาท ไม่ประสงค์ออกนาม ประสงค์ออกตังค์ 100 บาท โยมแม่ธัญญาพร สุริยา บ้านบุษรากร แม่คือดอยสะเก็ด ถวายมาแหม 100 บาท โยมธัญญาพร ผ้าป่าโรงเรียน 100 บาท แม่แดง แมวจ๋ำปา เจียงใหม่ ร่วมบุญโรงเรียน 100 บาท แม่กัลยา ดวงต๋า แหม 60 บาท แม่ชีกันธนี ไสยะ 40 บาท แม่ประนอม คงบุญ อุโมงค์ แหม 50 บาท นายสัน วรรณมะกอก ร่วมบุญจากอุโมงค์แหม 100 บาท นางกองคำ แสนทิพย์ หมู่ 4 อุโมงค์ ร่วมบุญแหม 50 บาท ป้อบุญชู แม่อนง มูลต๋า พร้อมบุตรหลานทุกคนถวายธรรมยาตราแหม 100 บาท บ้านเรือนป่าซาง ลำปูน ครอบครัวป้อสุริยา แม่อนง ตั้งธรรมรักษ์เนาะ บ้านเรือนป่าซาง 100 บาท แม่จันหอม มีมา พร้อมลูกหลาน บ้านท่าตุ้ม ป่าซาง ร่วมบุญมาแหม 100 บาท ประเวศ ป้อประเวศ แม่ไลวัน สุริยะเนาะ พร้อมลูกหลานแหม 40 บาท ยุพา ปันเจริญ นงนุช พันธิแก้ว อุโมงค์แหม 100 บาท ป้อแม่สมพล ชัยยาคำ ร่วมทำบุญจากอุโมงค์เนาะ 100 บาท ป้อประทีป แม่นางปันเจริญ บ้านอุโมงค์ ลำปูน 100 บาท วิมาลา สมเจริญ อุโมงค์ 40 บาท ป้าบัวพัด คำชุ่ม อุโมงค์ ลำปูน 20 บาท แม่พวงผกา ลาดคำแดง อุโมงค์ 200 บาท เด็กชายเกื้อกูล ลาดคำแดง อุโมงค์ แหม 100 บาท ศรัทธาบ้านอุโมงค์ ลำปูน ปิยรัตน์ นาบุญ นางสาวชนิการ รุ่งเรือง ร่วมทำบุญแหม 100 บาท ป้าทองใบ มณีสร อุโมงค์ ลำปูน 200 บาท แม่แดง สมหยัง แม่แดงสมหยังฮู้เนาะ ศรัทธาบ้านอุโมงค์ 50 บาท แม่สายทอง คำเจีย คำเจียอีกอะ หรือว่าจริยาฮู้เนาะ บ้านป่ากอง สารภี 100 บาท ยายเถาวัลย์ ธนูใจ 100 บาท แล้วก็แม่จันสม อินตา บ้านแม่โป่ง 100 บาท กิมทอง แซ่เตียว แหม 100 บาท อันนี้ใผบ่ฮู้ แม่น้อย ตะลอมคำ เวียงป่าเป้า แหม 100 บาท แม่สมศรี ใจบุญ แหม 100 บาท แม่แสงเอ้ย สุติวงศ์ แหม 100 บาท แม่คำแดง ครองมี แหม 100 บาท ป้ออุดม แม่บัวจันทร์ ดีอ้าย ร่วมทำบุญธรรมยาตรา ปี้น้องหนองยาว เวียงป่าเป้า 100 บาท ป้อสว่าง แม่วรรณา คำน้อย 100 บาท นายสำราญ นางวัฒนา เกียงมนา 40 บาท บ้านหนองยาว นายสมศักดิ์ นางบัวพัด ห้วยงูใน แหม 100 บาท บุญธิลา โยธา ร่วมบุญพัดลมตี้เมืองฝางวันนั้น 2,000 แล้วก็ถวายเป๋นก๋านใจ๊ส่วนตั๋ว 1,000 บาท เฮียสิว เจ๊สมบูรณ์ 100 บาท นายบุญปั๋น นางลำดวน ชัยเมืองยอง นายธนารัตน์ นางสุภวิทย์ ชัยเมืองยอง ป่าซาง 100 บาท ร้านแฮปปี้โมบาย แม่ขจาร 40 บาท ร้านแฮปปี้โมบาย นงนุช แก้วพรหม ทำบุญไปนา 100 บาท แม่นวล ปกแก้ว ศรีหมวดเกล้า 100 บาท ร่วมบุญกับพระอาจารย์สมชาติ แม่แก้ว อนุสารณ์ วังดินลี้ อำเภอลี้ อายุ 90 ปี๋ ศรัทธา ร่วมบุญมา 100 บาท แม่อำพร โลหะ บ้านวังดิน อำเภอลี้ ลำปูน 200 บาท คุณแม่ปัน ชัยสิทธิ์ เวียงป่าเป้า ถวายค่าน้ำค่าไฟ 60 บาท อริยา หาญวิริยะกิตติชัย ขันแก้วดวงสิริแหม 100 บาท สุแก้ว เปรกัญญา บ้านดงหาดนาค 100 บาท ศรัทธาดงหาดนาค ร่วมทำบุญเดินธุดงค์ 170 บาท แม่เรือนสุรินทร์ บ้านเกาะเวียงป่าเป้า 100 บาท คุณแม่คำ คุยแก้ว บ้านดอยหล่อ ร่วมทำบุญ 100 บาท แม่อำไพ บุญสุข แหม 100 บาท นายสุคำ สว่าง นางแว่นแก้ว ราวิตา 100 บาท พร้อมลูกหลาน บุญลือ แก้วย้อย นางวนิดา หลวงปางอ้าย บ้านทรายทอง 100 บาท ป้อบุญตัน แม่แสงล่า ป่าไร่ แหม 100 บาท พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ร่วมบุญมาแหม 1,000 บาท สาธุอนุโมทนาบุญกับศรัทธาญาติโยมและครูบาอาจารย์ ทุกรูปทุกองค์ตี้เมตต๋าได้ร่วมบุญร่วมกุศลมาในคราวครั้งนี้เน่อ อ่ะ ศรัทธาได้อ่านแล้วเนาะ บางส่วนปี้น้องเมืองลี้ตี้ส่งไปลำปางแล้วนั้นก็ยังบ่ได้อ่าน แต่ก็ไปตวยอ่านตี้ลำปางเอาเน่อ ปี้น้องเมืองลี้ ปี้น้องบ้านหนองห้า แม่สุกันธาเขาเนาะ อาตมาได้หื้อไอ้เบิ่มเอาไปไว้ตี้ลำปางไว้ก่อนแล้ว ซองก็อยู่ปู๊นหมดเนาะ ก็บ่ได้อ่านหื้อเน่อ อ่ะ ศรัทธาเรียบร้อยสำหรับรายจื้อศรัทธาญาติโยมตี้ฮอมตี้พุทธศรีคีรีวันนั้น ถ้าบ่ได้อ่านหื้อเปิ้น บางคนก็เปิ้นฮับฝากมา คนนั้นคนนี้ฝากมา ถ้าบ่ได้อ่านหื้อเปิ้น เปิ้นก็จะถาม อันเอาไปหื้ออาจ๋ารย์แล้วยัง เอ้ย บ่ได้ยินเปิ้นประกาศฮ้องอีก ก็จะทำหื้อเปิ้นบ่สบายใจ๋ สำหรับคนฮับฝาก ก็อ่านหื้อเปิ้นได้อนุโมทนาบุญตวยเนาะ ศรัทธาปี้น้องตังหลายก็ได้อนุโมทนาบุญตวย ศรัทธาตี้เปิ้นฮอม อันนี้เปิ้นฮอมอันผ้าป่าธรรมยาตราเพื่อการศึกษาเนาะ ศรัทธา สำหรับศรัทธาญาติโยมตี้จะร่วมบุญร่วมกุศลตวยกั๋น ในก๋านอันวางศิลาฤกษ์พุทธคยาตี้พุทธมณฑลเจียงใหม่ ซึ่งจะมีก๋านวางศิลาฤกษ์ในวันตี้อัน วันตี้ 15 ตี้จะเถิงนี้ เวลาบ่าย 3 โมงเนาะ 15 นาฬิกา ก็มาร่วมบุญกั๋นได้เนาะ ตี้พุทธมณฑล เดี๋ยวอาตมายังบ่มีเลขตี้บัญชีของพุทธมณฑลกำเตื้อ เดี๋ยวจะค้นหาแล้วก็วันอื่นก็จะบอกหื้อโทรมาหา โทรมาถามก็ได้เนาะ หรือว่าตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านก็น่าจะมีบอกอยู่เนาะ ต้านพระครูอภิวัฒนวิกรม เออ อี่แม่บ่ได้ไป อยากจะฮ้ายฮอมตวยแต๊ต้านอาจ๋ารย์อี้นะ ก็สามารถโอนปัจจัยมาได้เนาะ โอ้ บ่ตันอู้สักกำ โทรมาเสียแล้ว เจริญปอน 7921 เจ้า แม่น้อม แม่น้อม สุภาวงศ์ เจ้า เนาะ เบอร์ใหม่กะ ตี้เปิ้นข้างใหม่นี่มันติดถนนหลวงบ่ติดจ๊ะ ติดถนน เออ บ่ติดถนนหลวง อี่แม่เข้ามาหน้อย เข้ามาตางวัด กรป. เนี่ยแม่ เออ ก็เข้าวัด กรป. นี่เข้ามาหน้อย อี่แม่อยู่ไหน พอดีเจ้าหมู่อันดงบกเวียงเปิ้นอู้ เปิ้นว่าอย่าปล่อย แล้ว โอ้ เปิ้นบ่ฮู้ตี้ อ๋อ มาก็ถาม เดี๋ยววันตี้แม่เดินทางถามเฮาก็ได้ เฮาจะบอกตางหื้อ แล้วก็มาตางอันเนี้ยแม่ มาวัดเหล่าเป้า อี่แม่ฮู้ตี้ก่อ อ๋อ เกยมาก่อ ใช่ค่ะ เออ ปากตางเข้าจะอยู่แถวนั้นแม่ เจ้า เนาะ เข้ามาตางนั้นเนาะ แม่น้อม เจ้า สุภาวงศ์ สาธุ ขอบคุณแม่เด้อ เจ้า 6129 6129 เจ้า ไหว้สาเจ้า อ้าว จากไหนแม่ จากบ้านบวกกว่าห้า ตำบลนครเจดีย์ แม่สายแก้ว วงศ์คำเจ้า แม่สายแก้ว วงศ์คำ สายแก้วเนาะ เจ้า โอ้ย ฝนก็ตกดีเด้ เออ เจ้าแม่ ได้ตกหมดอะเนาะ เออ ดีแล้วแม่ เยียะไฮ่เยียะนา เออ เยียะไฮ่ใส่สวนนะกะ บ้านแม่เขามีกะสวนลำไย โอ้ นะ ลำไยออกดอกออกผลดีเนาะ ปี๋นี้เป๋นแม่เลี้ยงกั๋น แม่เลี้ยงลำไย มันต้องใส่สารนะเจ้า เออ ใจ้ ใจ้ มันต้องดูแล แม่บ่ดูแลก็บ่ได้อะ เนาะ เจ้า เจ้า เออ จะต้องปุ๋ยพ่นยา ฉีดยา โอ้ มันหลายแต่ละอย่าง อัน เออ พูดถึงลำไยนะ ลำไย การดูแล ใจ้ ใจ้ โอ้ ถ้าดูแลบ่เถิงผลผลิตมันจะงามเนาะแม่เนาะ เจ้า เออ อ่ะ ขอหื้อสุขภาพดีร่ำรวย ก็ม่วน ว่าฟังเปิ้นโทรกั๋นก็อดบ่ได้ก็เลยโทรไปเหตุการณ์ สาธุเนาะ ขอบคุณอี่แม่นะ นั่นน่ะเน้อ เจ้า สาธุจ้า สาธุ สาธุจ้า อ่ะ 616919 จากไหนตังใดเอ่ย เจ้า กราบไหว้สานะต้านพระมหาเจ้า อ้าว วันนั้นเปิ้นฝากแม่สุแก้วเข้าไป แม่สุแก้วโอนไปหา อ๋อ แม่ขวัญแก้ว โพธาพร บ้านต้าลูก เวียงหนองล่อง 100 ฝากหื้อต้านพระมหานะเจ้า แล้วก็แม่บัวกอย บ้านห้วยแสลโตย คนละร้อยละร้อยนะเจ้า อ๋อ เจ้า เจ้า เปิ้นฝากแล้ว เฮาเอาโอนเข้าไปแล้ว อ๋อ เปิ้นจะ เจ้า ได้ เจ้า ฟังจื้อเปิ้นละกะเจ้า เออ เนาะ ประกาศแล้วเนาะ อี่แม่บอกหื้อแล้วเนาะ เรียบร้อยแล้วเนาะ เจ้า กราบไหว้สาเด้อ เออ สาธุ ขอบคุณ สาธุ ขอบคุณ เจ้า โยมแม่ ขอบคุณ ขอบคุณ อยู่คนละบ้านนะเจ้า เออ ดีแล้ว บอกหื้อเปิ้นได้ฮับฮู้เนาะ เจ้า สาธุ สาธุเจ้า เดี๋ยวนี้มีสองเบอร์กั๋นนี่ อ่ะ ศรัทธาญาติโยม ต้นชั่วโมงตี้กี้เนาะ ได้อู้ได้จ๋าไปกั๋นเถิงเรื่องของก๋านจ้วยเหลือเกื้อกูลกั๋นอยู่ในสังคมของเฮาต้องมีก๋านเปิ้งปาอาศัยกั๋น น้ำเปิ้งเรือ เสือเปิ้งป่า หนูยัง ราชสีห์ยังเปิ้งหนู ศรัทธาเนาะ เอาละ เบอร์โทรศัพท์ เอ๊ะ อย่างใดดีฮะ อาตมาใค่อู้ไปแหมสักน้อยก่อน ก่อยหื้อโทรมานะ ศรัทธา 6204 เจ้า เจ้าแม่ แม่วิไล พรหมโลก เจ้าแม่ มาจาก ไอ้ แม่เป็นกำลังใจให้นะ จ้าแม่ ขอบคุณแม่มากๆ จากพะเยา พะเยาเจ้า พะเยา พะเยา แม่วิไล พะเยา ดอกคำใต้ ดอกคำใต้ สาวกรุงเทพฯ มาอยู่พะเยา มาอยู่พะเยาเมินแล้ว ฟังกำเมืองได้เนาะ ขอบคุณโยมแม่นะ ขอบคุณมากๆ เนอะ เจ้า แม่เป็นกำลังใจให้อาจารย์นะ สาธุแม่ เป็นกำลังใจให้แม่อยู่ดีมีสุขเหมือนกันเนอะ เจ้า สาธุ สาธุ สาธุแม่ สาธุ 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 ศรัทธาเปิ้นก็ใค่โทร คนเฒ่าคนแก่เนาะ โทรมาได้อู้ได้จ๋าก็สบายใจ๋ละ นอนรอฟังอันรายก๋าน ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ฟังแล้วก็ต้องโทรมาเหียน้อย หื้อกำลังใจ๋ครูบาอาจ๋ารย์ จะได้หายง่อมหายเหงาเอกกันเนาะ ได้อู้จ๋ากั๋นเถิงเรื่องของก๋าน ฝนตกฝางปิดสถานีไปแล้วเนาะ สถานีฝางปิดไปแล้วเนาะ ฝนตกหนัก ฝนตกหนักมาก ฟ้าฮ้อง ฟ้าคาง ฟ้าผ่า เปิ้นปิดสถานีไปแล้ว โยมแม่แจ้งมา ก็ต้องเปิ้งปาอาศัยกั๋น ศรัทธา อย่างเฮาอยู่ในพุทธศาสนา อย่างตี้อาตมาทำงานอยู่ทุกวันนี้ก็เช่นเดียวกั๋น ถ้าบ่มีครูบาอาจ๋ารย์เปิ้นเปิดโอกาสหื้ออาตมาได้มาจัดรายก๋าน โดยศรัทธาก็บ่ได้ฮู้จักอาตมา โครงก๋านตี้อาตมาทำธรรมยาตราเพื่อก๋านศึกษาเป๋นโครงก๋านดี เป๋นโครงก๋านตี้จ้วยเหลือเด็กๆ จ้วยเหลือละอ่อน อาตมาเดินธุดงค์จากลำปางไปขับขีดขับข่วยไปเถิงภาคใต้ ไปเถิงภาคอีสาน ภาคใต้สองรอบ ภาคอีสาน ภาคเหนือ โครงก๋านดีมาก แต่ว่าถ้าบ่มีโอกาสได้สื่อสาร ได้อู้ ได้จ๋า ได้จัดรายก๋านแบบนี้ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายก็บ่ฮู้จักอาตมา เฮาได้มาฮู้จักกั๋นก็เพราะครูบาอาจ๋ารย์เปิ้นเมตต๋า ต้านพระครูอภิวัฒน์ ต้านอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นฮู้ข่าว เปิ้นทราบว่าอาตมาทำโครงก๋านนี้ จากก๋านตี้อาตมาเองไปหา ไปปรึกษาหารือกับเปิ้น เปิ้นพิจารณาผ่อแล้ว โอ้ น่าจะจ้วยเหลือ น่าจะส่งเสริม ทั้งๆ ตี้อาตมาบ่ได้มีผลประโยชน์หยังสักอย่างกับเปิ้น บ่ใจ้ลูกศิษย์ลูกหาเปิ้นโดยตรง บ่ใจ้สัทธิวิหาริกเปิ้นโดยตรง แล้วก็โรงเรียนตี้อาตมาจ้วยก็อยู่ตกเมืองปานปู้นน่ะ ศรัทธา เปิ้นก็บ่เกยหันกำเตื้อ แล้วก็อยู่ไก๋เหีย อยู่ตรงเมืองปาน อยู่ตรงไก๋จากเวียงลำปางไปบ่ฮู้เต้าใด เป๋นแค อู้เถิงแล้วก็บ่เกี่ยวข้องกับครูบาอาจ๋ารย์สักเล็กน้อย แต่เปิ้นฮู้ว่า โอ้ มีพระต๋นนึ่งรูปนึ่งตั้งอกตั้งใจ๋จะจ้วยสังคม จะจ้วยโฮงเฮียนของเปิ้น เปิ้นหื้อก๋านสนับสนุน เปิดโอกาสหื้ออาตมาได้มาอู้มาเอ่ยในรายก๋านวิทยุ ศรัทธา ตั้งแต่ครั้งแรกตี้เปิ้นสัมภาษณ์นะ โทรไลน์ไปหาเอาสัมภาษณ์ ได้อู้ได้จ๋า ศรัทธาญาติโยมพอได้ฟังได้อู้ได้จ๋า ตี้อาตมาอู้จ๋าไปก็สนใจ๋ก็ติดต๋าม ศรัทธาได้เปิ้งปาอาศัยกั๋น ครูบาอาจ๋ารย์ก็ โอ้ พออู้ออกอากาศไปเป๋นสะพานบุญหื้ออาตมา ศรัทธาก็ติดต๋ามลำตวยตั้งแต่หั้นมาจ๋นเถิงวันนี้ แล้วมาเถิงวันนี้ศรัทธา อาตมาเองนั้นก็ โอ้ ได้เป๋นมือเป๋นไม้หื้อกับตังครูบาอาจ๋ารย์หลายเรื่องหลายอย่าง อย่างตี้อี่ป้ออี่แม่ได้ติดต๋ามก๋านทำงานของอาตมาเนาะ เดินธุดงค์อยู่ โอ้ ครูบาอาจ๋ารย์มีงานตางเพศก็ประกาศประชาสัมพันธ์ออกอากาศหื้อตึงวันตึงวัน แล้วก็มาจ้วยงานอย่างต้านอาจ๋ารย์วรรณชัย ชยานันโท ก็เป๋นผู้ตี้ต้นๆ แรกๆ เลยไปจ้วยอาตมาตั้งแต่ปี๋แรก ครั้งแรกตี้อาตมาเดินทางกลับมาบ้านมาจอง ต้านอาจ๋ารย์พระครูอภิวัฒน์ และศรัทธาญาติโยมตางภาคเหนือเนาะ ตึงเจียงใหม่ ลำปาง ลำปูน เมืองแป้ เมืองน่าน เมืองพะเยา เจียงฮาย ไปหาอาตมาโดยตี้บ่ฮู้จักกั๋นมาก่อนศรัทธา ได้เปิ้งปาอาศัยกั๋น อันนี้เปิ้นบอกว่ามันมีบุญต่อกั๋น จึงได้มาปบปะกั๋น มาปบปะกั๋น แล้วก็เมตต๋ากรุณาเอ็นดูกั๋น ได้มาจ้วยเหลือกั๋น อย่างอาตมากับต้านพระครูอภิวัฒนวิกรมนี่ อย่างตุงวันนี้มันเหมือนกับว่า โอ้ เฮาได้เปิ้งปาอาศัยกั๋นมาแต่จาติก่อนหรือจะใดบ่ฮู้ มีงานมีก๋านครูบาอาจ๋ารย์ อาตมาบ่กล้าตี้จะเพิกเฉยนิ่งดูดาย ต้องจ้วยเหลือเปิ้นทุกครั้งทุกงาน อย่างงานพุทธมณฑลตี้เปิ้นจะวางศิลาฤกษ์ครั้งนี้ ทีแรกอาตมาว่าจะบ่มา จะอัน คือมันนัดเวลาตรงกั๋นน่ะ อาตมานี่ก๋ำหนดไว้ก่อนแล้วว่าจะเดินทางเถิงลำปางวันตี้ 15 เดือนมิถุนา โอ้ แล้วก็พอทราบจากครูบาอาจ๋ารย์เปิ้นออกอากาศ เปิ้นอู้จ๋ากั๋นว่าจะวางศิลาฤกษ์วันตี้ 15 เหมือนกั๋น เอ๊ะ ก็มานึกในใจ๋ว่าจะเอาอย่างใดดี ก็บ่กล้าจะอู้อย่างนัก วันตี้เดินทางมาเถิงวัดปากตางเจริญก็ไปกราบไปสาอาจ๋ารย์ ไปกราบขอปรึกษาอาจ๋ารย์ว่า อาจ๋ารย์ บ่าเดี่ยวนี้วันตี้ผมจะเดินทางกลับวัดบรรพตวันตี้ 15 เหมือนกั๋น และอาจ๋ารย์จะวางศิลาฤกษ์วันตี้ 15 เหมือนกั๋น จะหื้อผมเยียะอย่างใดจ๊าอาจ๋ารย์ หื้อผมอันกลับไปต๋ามปกติ หรือว่าหื้อผมเลื่อนวันไปมาจ้วยอาจ๋ารย์ก่อน อาจ๋ารย์ก็บอกว่า โอ้ งานถ้าบ่ปอใหญ่เต้าใด วางศิลาฤกษ์กั๋น แป๋งเจดีย์พุทธคยาบ่ได้ ก็คงบ่บอกใผนัก เพราะงานมันมีบ่อย ก็ลบเกรงใจ๋ศรัทธาญาติโยม คงบ่เยียะหยังนักละอี้เนาะ ก็อันอาตมาก็สบายใจ๋ ได้กราบได้ปรึกษาเปิ้นแล้วก็บอกว่า อันผมก็แจ้งศรัทธาเหมือนเดิมเนาะอาจ๋ารย์อี้นะ ก็คือวันตี้ 15 เนาะ เหมือนเดิม ต้านอาจ๋ารย์ว่า เออ เอาต๋ามนั้นละอี้นะ เออ เอาไปเอามาตะวานี้ครูบาอาจ๋ารย์โทรหาว่า เออ บ่าเดี่ยวงานจากกึ๊ดว่าจะน้อยๆ มันเป๋นงานใหญ่ไปไหนแล้วมหา เยียะอย่างใดดีฮะ อยากจะหื้อมหามาจ้วยดูแลตรงนั้นตรงนี้ มาจ้วยกั๋น ต๋อนเตรียมงาน ต๋อนวันงานตวย โอ้ ก็เพราะอันเลื่อนได้ก่อ วันตี้ 15 นั้น เลื่อนไปเป๋นวันตี้ 22 บ่ วันเสาร์วันตี้ 22 ผมกับศรัทธาจะได้ไปตวยครูบาอาจ๋ารย์ ตุ๊ลุงดอย ตุ๊ลุงแดง เปิ้นก็ติดอยู่ เปิ้นว่าวันตี้ 15 นี่เปิ้นไปหามหา แล้วก็ต้องตี๋รถมาหาผมตี้พุทธมณฑลเปื้อแหม ก็อินดูเปิ้น มหาว่าอย่างใดดีนะ อาตมาจะว่าอย่างใดได้ ก็ครับผมอย่างเดียวก็ศรัทธา ก็เลื่อนเวลาไปเป๋นวันตี้ 22 อาตมาจะเดินทางกลับลำปาง เถิงลำปางวันตี้ 22 เลื่อนออกไป โดยเดินทางปิ๊กมาวันนี้อาตมา 2 วันละเนาะ 2 คืน แล้วก็มานอนตี้พุทธมณฑล จังหวัดเจียงใหม่ ตี้บ้านโทกเสือ หมู่ตี้ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ศรัทธา เพื่อจะมาจ้วยงานครูบาอาจ๋ารย์ ตี้เปิ้นจะวางศิลาฤกษ์เจดีย์พุทธคยาตี้นี่ในวันตี้ 15 บ่าย 3 โมง โอ้ มาผ่อก็ ถ้าอาตมาบ่มาก็คงจะบ่มีใผเหมือนกั๋นตี้มาจ้วย เก็บภาพมาถ่ายภาพมาเยียะหยังหื้อกับต้านอาจ๋ารย์ เพราะอาจ๋ารย์ก็ตะลอนตะลอนไปประชุมเจียงใหม่มาป้อค่ำ อาตมาต๋อนเจ๊าก็มาดูคุม ไปจ้วยเปิ้น บ่ได้คุมหยังนัก ไปจ้วยผ่อเปิ้น ตี้เปิ้นมาปรับตี้ มาเกรดตี้ มาบดนะ เกรดแล้วก็บด เปื้อจะหื้อมันแน่น เพราะเปิ้นจะมาตั้งเต็นท์เมื่อแลงอี้นะ โอ้ ถ้าบ่ได้เกรดต๋อนเจ๊าแล้วก็มีก๋านบดแน่นแหมนี้ลำบากเลยศรัทธา เพราะเปิ้นตั้งเต็นท์ตั้งหยังนี้ มัน พอฝนตกมันจะแฉะไปหมดเนาะ มันจะเยียะหยังบ่ได้ ก็พอดีว่าเปิ้นมาเยียะต๋อนเจ๊าบดแน่นเหียแล้ว มันเลยสบาย ต๋อนบ่ายก็ไปดูแลตี้เปิ้นมากางเป๋นเต็นท์ก๋องอำนวยก๋าน เป๋นเต็นท์หลังใหญ่ศรัทธา ขนาดประมาณ 40 เมตรอะ กว้าง ยาว 40 เมตร กว้างก็ประมาณสัก 20 กว่าเมตรศรัทธา 20 กว่าเมตรความกว้างมันนะ ยาว 40 เมตร โอ้ ใหญ่โต เป๋นเต็นท์เหล็กหลังใหญ่ๆ ตี้เวลาเปิ้นมีงานใหญ่นะ เปิ้นก็เอามากางมานี่ อาตมาก็ไปถ่ายรูปไว้หื้อกับครูบาอาจ๋ารย์ ไปดูเปิ้นตี้คนงานเปิ้นทำงาน ถ้าอาตมาบ่อยู่ก็คงจะลำบากเหมือนกั๋น เพราะบ่มีใผดูแลตรงนี้หื้อเปิ้นศรัทธา นี่ก็มากึ๊ดเถิงว่า เออ เฮาก็มีประโยชน์กับครูบาอาจ๋ารย์ เปรียบตั๋วเองเหมือนกับว่า เหมือนกับอันหนูตั๋วน้อยๆ นะศรัทธาญาติโยม ต๋อนตี้ต้านอาจ๋ารย์เปิ้นไปจ้วยอาตมาเนาะ ครูบาอาจ๋ารย์ทุกรูปทุกองค์อะ เปรียบเสมือนราชสีห์ตั๋วใหญ่ๆ เนี่ย อาตมาเป๋นหนูตั๋วน้อยๆ นะ บ่มีความสำคัญหยังกับเปิ้น แต่ว่าเปิ้นหันว่าหนูตั๋วน้อยเนี่ยมันมีความมานะพยายาม เปิ้นเลยลองจ้วยดู ลองใจ๋ดู ถ้าจ้วยแล้วมีเกื้อมีคุณ ก็คงจะจ้วยต่อไป ถ้าจ้วยแล้วครั้งแรก โอ้ เปิ้นจ้วยขนาดนั้น บ่มีเกื้อมีคุณ ดับปิ้ง บ่เกยมาจ้วยก๋านจ้วยงานเปิ้น ก็คงจะครั้งเดียวแล้วก็หายแซบอะศรัทธาเนาะ แต่ตี้ผ่านมาอาตมาบ่ได้เป๋นคนอย่างอั้น ครูบาอาจ๋ารย์เปิ้นไปจ้วยอาตมา อาตมาก็นึกเถิงว่า เวลามีก๋านมีงานของครูบาอาจ๋ารย์ บ่เกยละ บ่เกยทิ้งเปิ้นเลย วันก่อนก็ไปจ้วยต้านอาจ๋ารย์วรรณชัย ชยานันโท ตี้ดอยม่อนพุทธศรีคีรี ไปตั้งแต่วันตี้ 7 เปิ้นมีงานวันตี้ 9 ศรัทธาก็ไปอยู่ 2-3 วัน จ้วยงานจ๋นแล้วเสร็จก็กลับมา ได้ไปจ้วยเปิ้นทุกอย่างทุกประก๋าน ก็สบายใจ๋ดีใจ๋ว่าเฮา ครูบาอาจ๋ารย์เปิ้นไปจ้วยเฮา แล้วเฮาไล่จ้วยเปิ้นหมด หลวงปู่พระครูปฏิภาณธรรมทินเนี่ย ก็เป๋นปู่เป๋นผู้ตี้อาตมาเคารพนับถือ เป๋นปู่เป๋นป้อคนนึ่ง มีก๋านมีงานตี้เปิ้นก็ไปจ้วยเปิ้นตลอด บ่าเดี่ยวนี้เฮาจะหล่อเตียนตี้ ปี๋นี้เนาะ หล่อเตียนก็จะจัดตี้วัดพระธาตุจอมพอ ม่อนจอมพอ ในวันตี้ 7 วันตี้ 7 เดือนกรกฎาคม ศรัทธา อาตมาก็จะขออนุญาตต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาสวัดบรรพตสถิต ตี้อาตมาได้ไปอาศัยจ้วยพัฒนาอยู่ตี้หั้น ก็จะขออนุญาตเปิ้นไปจ้วยงานของหลวงปู่จ๋นเถิงวันตี้ ตั้งแต่วันตี้ 1 จ๋นเถิงวันตี้ 7 เสร็จสิ้นงานหั้นนะ ก็จะไปประจ๋ำอยู่ตี้ปุ้นเลย จะไปออกอากาศจัดรายก๋านอยู่ตี้ปุ้น จะไปจ้วยเผี้ยวจ้วยเนาะ อันนี้ก็สนองงานครูบาอาจ๋ารย์ แล้ววันตี้ 12 วันพูกเมื่อแลงนี่ ก็จะต้องขึ้นไปเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงแดง พระครูชลธารพิทักษ์ ซึ่งเปิ้นจะบวชป่าสืบชะตาน้ำ ขุนน้ำแม่กวงนะ ตี้ดอยนางแก้ว ในวันตี้ 13 ก็จะไปเป๋นก๋ำลังใจ๋ จะไปจ้วยตระเตรียมสถานตี้ไปในวันตี้ 12 วันพูกต๋อนบ่ายสัก 3-4 โมง ก็จะได้เดินทางออกจากพุทธมณฑลเจียงใหม่นี้ไปตี้ดอยนางแก้ว ศรัทธา ไปจ้วยตุ๊ลุงแหมนะ ตุ๊ลุงแดงนี่ก็เป๋นพระครูบาอาจ๋ารย์อีกรูปนึ่งตี้ได้คบหากั๋นจากก๋านทำงาน แล้วก็ประทับใจ๋ บ่ใจ้คนกึ๊ดเล็กกึ๊ดน้อย หันอะหยังจ้วยเปิ้นไปหมด ศรัทธา ไปวัดของต้านอาจ๋ารย์วรรณชัยวันนั้น ไปร่วมพิธีวันนั้นก็ไปจ้วยจัดสถานตี้ตวยกั๋น สาม สี่ ห้า คน อันใดตี้ควรจะจัดจะตกแต่งหื้อมันเข้าตี้เข้าตางก็ไปจ้วยกั๋น อันนี้ก็หันน้ำจิตน้ำใจ๋กั๋นแล้วก็เคารพนับถือ เปิ้นมีงานเฮา เหมือนกับว่าเฮาเองก็ละเปิ้นบ่ได้ เปิ้นเองก็เวลาเฮามีงานเปิ้นก็บ่ละบ่ซัวเฮา ศรัทธา เปิ้งปาอาศัย น้ำเปิ้งเรือเสือเปิ้งป่าอยู่กั๋นอย่างอี้ โดยเฉพาะศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายนั้น อาตมาเองนี่ส่วนคือโดยมากเนาะ ก็จะได้รับความช่วยเหลือจากศรัทธาญาติโยมเพียงฝ่ายเดียว อาตมานี่บ่ค่อยได้จ้วยหยังกับศรัทธาเต้าใด บางเตื้อศรัทธาญาติโยมเจ็บเป๋นเย็นอุ่นมาก็บ่แจ้งบ่บอกนะ บ่ได้ เฮาก็บ่ฮู้ข่าวฮู้คราวกั๋น เออ ฮู้มาแหมกำ บางท่านบางคน เกยโทรมาเป๋นประจ๋ำ เงียบหายไป ถามไปถามมา โอ้ เปิ้นไปแล้วเนี่ย บางเตื้อก็ฮู้สึกน้อยใจ๋เหมือนกั๋น ศรัทธาบ่บอกหื้อ ถ้าบอกหื้อก็บ่ได้ละได้ทิ้งกั๋น ศรัทธา เฮาถือว่าเป๋นครอบครัว อยู่กั๋นแบบครอบครัว จัดรายก๋านนี้ก็บ่ใจ้กึ๊ดว่าจะต้องมาสอนมาสั่งอะหยังหื้อศรัทธาญาติโยม ต้องทำอย่างอั้นต้องทำอย่างอี้เนาะ ก็บ่เกยกึ๊ดอย่างอั้น เพียงแต่มาเล่ามาอู้มาจ๋า ส่วนใหญ่แล้วศรัทธาญาติโยมตี้ฟังรายก๋านก็คือผู้หลักผู้ใหญ่ คุณป้อคุณแม่ตี้มีคุณธรรม มีจริยธรรม มีศีลธรรมตี้บริบูรณ์แล้ว เพียงแต่มาฟังมาเป๋นเปื้อน มาคลายง่อมคลายเหงากั๋นได้เนาะ มีเรื่องหยังดีๆ ก็มาเล่ามาบอกมาอู้สู่กั๋นฟัง อันนี้ตี้มีเรื่องดีๆ ตี้สำคัญสำคัญตี้จะมีเร็วๆ นี้ก็คืองานในวันตี้ 15 เนาะ ศรัทธา วันตี้ 15 ตี้พุทธมณฑลเจียงใหม่เนาะ ตี้บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จะมีก๋านวางศิลาฤกษ์พระธาตุสำคัญ พระธาตุพุทธคยาจำลองตี้ พระพุทธคยานี่คือสถานที่ประสูติของพระพุทธเจ้า สถานที่ประเทศอินเดีย เปิ้นจะมีเจดีย์พุทธคยา เป๋น ตั้งอยู่ในพื้นที่บริเวณตี้ใก้กับพระพุทธเจ้าประสูตินั้น บางพ่องก็บอกว่าตั้งทับไปตี้พระพุทธองค์ประสูติเลย อันนี้ก็จะเอามาเป๋น เรียกว่าถาวรวัตถุตี้สำคัญในพุทธมณฑลแห่งนี้ เป๋นสิ่งแรกเนาะ ก็สร้างเจดีย์พุทธคยาขึ้นมา ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผอยากจะมาร่วมบุญ จะมาเอาบุญตวยกั๋นก็มา วันตี้ 15 เวลาบ่าย 3 โมงเนาะ ปะกั๋นตี้พุทธมณฑลเจียงใหม่ ใผตี้บ่ฮู้เส้นตางก็สามารถโทรหาอาตมาต๋อนออกรายก๋านวันอื่นๆ ได้ สอบถามเส้นตางไว้ก่อน แต่เอาง่ายๆ ว่ามาตี้อำเภอดอยหล่อนี่จะหันป้ายหันธงทิวปักอยู่ ศรัทธา มุ่งตรงไปตางตี้อำเภอ จะเถิงอำเภอดอยหล่อเนี่ย ยังบ่เถิงวัดปากตางเจริญกำเตื้อ ศรัทธามาหมั่นแล้ววัดปากตางเจริญน่ะเนาะ จะเถิงแถวประมาณบ้านเหล่าเป้า บ้านโทก บ้านเนี้ยนะ ศรัทธา ก็จะมีหันตางเข้าแล้ว เปิ้นจะปักธงปักหยังอยู่ ก็หาง่ายอยู่ เอาธงเป๋นสัญลักษณ์เนาะ นี่ก็คือแจ้งหื้อศรัทธาญาติโยมได้รับทราบ ส่วนงานอื่นๆ อย่างอาตมาก็จะกลับไปเถิงลำปางในวันตี้ 22 ปู้นนะ ศรัทธา วันตี้ 22 ก็จะทำกิจกรรมตานผ้าป่าธรรมยาตราเพื่อการศึกษาวันตี้ 22 ศรัทธาญาติโยมปี้น้องตี้ติดต๋ามรายก๋าน ใผตี้อยากจะได้บุญตวยกั๋น อยากจะไปร่วมบุญตวยกั๋นเนาะ ก็ขออู้เอิญเจิญจวนเจริญปอนได้ไปร่วมตวยกั๋นได้วันตี้ 22 ต๋อนบ่ายเหมือนกั๋น ต๋อนบ่ายวันเสาร์ตี้ 22 ต๋อนบ่ายประมาณสัก 2 โมง 3 โมงจะตานผ้าป่านะ ตานผ้าป่าเพื่อเป๋นทุนก๋านศึกษาหื้อกับโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่งตี้อาตมาดูแลอยู่ ศรัทธาญาติโยมอี่ป้ออี่แม่ไปหื้อก๋ำลังใจ๋กั๋นได้เนาะ ไปลำปางบ่ไก๋ ศรัทธา จากลำปูนจากเจียงใหม่ไปนี่ ถ้าคนตี้ขับรถแกว่นๆ ก็ประมาณชั่วโมงป๋ายน้อยๆ เนาะ วัดบรรพตก็หาบ่ยากเนาะ หาบ่ยาก เซาะหาง่ายอยู่ ก็ไปแอ่วหากั๋น ไปหื้อก๋ำลังใจ๋กั๋นได้ วันตี้ 22 เนาะ ศรัทธาญาติโยม ช่วงตี้อาตมาปิดโทรศัพท์ตะกี้ก็มีคนโทรมาหลายท่านหลายคนเหมือนกั๋น โทรมาแหมใหม่เนาะ ตะกี้นี้ถ้าบ่ปิดเหียนี่ก็มีคนนั้นคนนี้โทรมา ก็จ๋ำเป๋นต้องฮับแหมเนาะ ศรัทธา ก็ปิดชั่วคราว ต๋อนนี้เปิดใหม่แล้วเนาะ 0808844173 อ้าว โทรมาแหมใหม่ โทรมากั๋นได้แล้ว โทรมากั๋นได้เลย ยินดีจะฮับโทรศัพท์ช่วงนี้ไปจ๋นเถิงหมดเวลาของอาตมาก็คือ 22 นาฬิกา ปิดสถานีเนาะ 0808844173 หลายคนโทรมาตะกี้ เออ บ่ติดสักกำ โทรศัพท์มันเป๋นอย่างใดอาจ๋ารย์ จ๋ำเป๋นได้ปิดไว้เนาะ ศรัทธา ถ้าบ่ปิดไว้ก็เกรงใจ๋อี่ป้ออี่แม่ตี้โทรเข้ามา ก็จ๋ำเป๋นต้องฮับเปิ้น ฮับเปิ้นตังเพก็เกรงใจ๋ตังบ้าน ตังบ้านก็จะว่าจาใด เปิ้นก็โทรติ๊กๆ อาจ๋ารย์ก็ฮับติ๊กๆ แหมเมาะอี้นะ อันนี้รอบสองกับรอบสามนี่ รอบสอง รอบสาม รอบสี่ รอบห้า มาตึงวันแล้วได้ยินหมดนะ ไปลืมแล้ว แม่อุ๊ยร่วมทำบุญตี้พุทธมณฑล 200 นั่นนะ อ๋อ เจ้า เจ้า พุทธมณฑล 200 บ้านแม่อุ๊ยนี่ก็คนฟังจะหลาย เขามาโทรนะ แม่อุ๊ยอิน ฮอมพุทธมณฑล 200 เนาะ เจ้า โอนเท่าตะวาเนี่ย 500 อ่ะ ถึงของท่านอ่ะเนาะ แม่อุ๊ยอินนามสกุลนี่ก็ชัยอุดอีกอะ เจ้า ชัยอุด 200 พุทธมณฑล เจ้า เจ้าแม่ นี่นะ สาธุแม่ วันเกิดแม่อุ๊ยวันนี้ตวยน่ะ วันเนี้ยกะ เจ้า โอ้ อายุ วัณโณ สุขัง พลัง อายุยืนหมื่นๆ ปี๋เน่อ อุ๊ยอิน เจริญปอนแม่จัน ปี้น้องป่างิ้ว อี่แม่เป๋นใดพ่อง สำบายดีก่อ เจ้า สบายดีแล้ว วันนั้นมาหากั๋น ไปหาหมอแหละ ผ่าแล้วกะ ไปมาแล้ว ไปนอนได้ห้าคืน โอ้ อี่แม่เป๋นใดพ่อง ผ่าตัดเจ็บก่อ เจ็บอยู่ ยังปวด ปวดอยู่ ปวดอยู่ อ๋อ เปิ้นวางยาต๋อนผ่านี่บ่ฮู้เรื่องกะ บ่ฮู้เรื่องเจ้า แต่ว่าตื่นมาเจ็บเนาะแม่เนาะ เจ้า แผลยาวก่อ แผลกว้างก่อ เจ้า แผลยาวอยู่สักคืบเนี่ย โอ้ เจ็บนักเลยเนาะแม่เนาะ เจ้า หมอมันเดียวเก่งอี่แม่ แผล เจ้า ผ่าตัดอยู่ แผล ไปล้างแผลกลางวัน ตอนเจ๊าก็ไปละ ไปล้างแผล อ๋อ เจ้า ช่วงนี้ก็หยุดขายของ หยุดหยังไปก่อนเนาะ หยุดขายของ หยุดได้เงินแล้ว หยุดได้เงิน หยุดใจ๊เงินก่อน หยุดใจ๊เงินก่อนเนาะ เจ้า เจ้า แม่ เจ้า เป๋น เลยมีบุญเลย บ่ได้ฮอมหยังสักอย่าง เป๋นหยัง เป๋นหยัง เอาไว้ต๋อนสบายใจ๋ก่อนนา ต๋อนนี้มันเจ็บ เจ้า เป๋นเย็นอุ่น เจ้า ก็ดูแลตั๋วเองก่อน ไว้หั้นก่อนเนาะ เจ้า ไว้หั้นก่อน ไว้หั้นก่อน เจ้า เจ้า ฮักษาตั๋วก่อนเนาะ เจ้า ไอ้แม่ 2-3 เดือนเต้านั้นท่าน เจ้า เจ้า มีเวลาจะไปหาแม่อยู่ เจ้า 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 เป๋นหยัง เป๋นหยัง ทำงานของท่าน กรกฎานี่ก็ได้ไปหาแม่ละเนาะ เจ้า เจ้า ไปนอนตวยหลวงปู่เปิ้นก็จะลงไปหา หลวงปู่แถวนี้เนาะ เจ้าแม่ เจ้า สาธุนะแม่เนาะ ได้ไปหาหลวงปู่แล้วนะ ถ้าหลวงปู่วันรอเตียนนะ บ่ได้ไปอ่ะ พักก่อน บ่ได้ไป เจ้า วันพูกนี่เปิ้นก็จะรอวัดป่างิ้วนี่นะเนี่ย อ๋อ ของคณะ คณะสงฆ์ อ๋อ เจ้า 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 อ่ะ ขอบคุณแม่เด้อ เจ้า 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 แม่จันป่างิ้วดีขึ้นแล้ว ไปผ่าตัดมาแล้วเนาะ อ่ะ แม่ย่าสายทอง ธัญญาแก้ว จะไหว้สาเจ้ารอบสอง ก็โทรโน่น ขอฝากสักนิดเนาะ เนี่ย เจ้า บรรพชาข้าวเปลือกหญิงข้าวสารโบราณว่า เจ้า น้ำพึ่งเรือเสือพึ่งป่าอัธยาศัย เราก็จิตคิดดูเล่า เขาก็ใจรักกันไว้ดีกว่ากระซังระวังการ อย่าดูหมิ่นบุญกรรมว่าทำน้อย น้ำหยดย้อยเท่าใดได้หนักหนา เอากระจกยกออกมาส่องดูหน้าเสียทีหนึ่งแล้วจึงนอน ปากเป็นเอกเรียกเป็นโท โบราณว่าหนังสือดีมีและไม่เสียหายนะเจ้า เจ้า สาธุ สาธุ เจ้า ก็ไหว้สาเจ้า เจ้า บุญฮักษาเน่อแม่เน่อ เอา เจริญปอน ว่าอย่างใดคนงามลำปูน งามแต๊เป๋นคนว่า เจ้า ถามหาเจ้า แม่ ตี้อันโอนหื้ออันธรรมยาตรานี่ โอนหื้อท่านมหา 300 เนี่ยเจ้า ตี้อันผ้าป่าเนาะ แล้วก็ค่าเดิน 100 แล้วแม่กิ่งแก้ว ปัญโญศักดิ์นี่แหม 100 เนี่ยเจ้า เจ้า แล้วก็จะฮอมพุทธมณฑลแหม 200 บาทเนี่ยเจ้า อ๋อ ได้ ได้ ปัญโญศักดิ์ อ่ะ อี่แม่จะฮอม 200 บาทแล้วแม่เพ็ญล่ะ เจ้า ฮอม 200 บาทเจ้า เจ้า พุทธมณฑล 200 บาท เจ้า แม่ขอบคุณเด้อจ้ะ เจ้า เดี๋ยวจะใส่ซองหื้ออี่แม่ เจ้า ปี้น้องบ้านบวก แม่หลง บ้านบวกลี้ ละปูน บ่หันแสนสักกำ ไปลำปูน ได้ นั่นจ้ะ บ่หัน ยี่ว่า อาจ๋ารย์วรชัยลูกแม่ก็ไปอะ แม่ก็ฝากปัจจัยไปนะ ดีก่ะ เออ เออ ว่าอัน บ่ได้อู้อาจ๋ารย์ แม่อัน ติดคนหลายอะ เจ้าแม่ ไปสำรวจนะก่อนบ้านบวกนั่นน่ะ โอ้ ด่าบ้านบวกลีนะ เจ้า ก็คนนักเอ้ยแม่เอ้ย เออ บ่ได้ บ่คนนัก คนหลาย บ่ได้อู้อาจ๋ารย์เนี่ย เออ บ่ได้อู้กั๋นนะแม่ เจ้า มัน โจโลไปโจโลมา เออ เจ้า อาจ๋ารย์วรรณชัยซะมา ตึงบ่ใค่ได้อู้ใผ เออ ปั่นป้อน อาจ๋ารย์วรรณชัย ติ๊กๆ อะ มาหันอาจ๋ารย์วรรณชัยก็บ่ได้อู้สักกำอีกเลย ปั่นป้อนอย่างเดียวอะ เออ ปั่นป้อนอย่างเดียวอะ งานนักอ่ะ ใจ้ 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 เนาะ ทำได้แหม งานปอยหลวงอะเนาะ งานปอยใหญ่ เจ้า เออ คนหลายล้ำเนาะ ใจ้ ใจ้ คนหลาย คนหลาย บารมีธรรมเปิ้นสูงอีแม่ คนมาจากทั่วสารทิศอะ ลูกแม่ว่า โอ้ ม่วนแม่เย็นดีอะว่ะ โอ้ย ขึ้นไปบนหนาวเลยนะ มันจะเย็นได้ละ หนาวเลย แต่ก็ หนาวแม่ ปลูกกั๋นตี้บ้านนามูลนี่เห็นครั้งลูกแม่น่ะ อันนี้ครั้ง วันนี้ไปเลย แค่นั้น เจ้า เออ ขอบคุณแม่เน้อ เจ้า แม่หลวงบ้านบวกลี้ละปูน โอ้ วันนี้แม่รัตดาอักกะเรือนไปตางใดนี่ ฟังอยู่ก่อนี่ แม่รัตดานี่หาย โอ้ย วันนี้ ฝากความระลึกเถิงปี้น้องตางอันบ้าน อันหยังก็ ก่อนจะเถิงบ้านดอนแก้วนะ อีแม่ บ้านหยังหมู่ แม่จินดาเขานะ แม่จินดาเขา เจริญปอน สวัสดีเจ้า นะ แม่บัวจันทร์ บ้านโป่งคำ อำเภอแม่จันทน์เน่อ เออ แม่บัวจันทร์เนาะ แม่บัวจันทร์ เจ้า ชุ่มมงคล ชุ่มมงคล เออ เจ้า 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 เออ โทรมาฟังอาจ๋ารย์เขาตึงวันเจ้า โอ้ ดีก่ะ ดีก่ะ ฟังกั๋นไปเนาะ ฟังธรรมะดีกว่าไปฟังอย่างอื่นเนาะ ดี ฟังทุกคืนน่ะ เออ สบายใจ๋เนาะ เจ้า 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 อนุโมทนาเจ้า ขอบคุณ เออ เออ ขอบคุณ เจ้า อีแม่เน้อ เป๋นก๋ำลังใจ๋กั๋นเนาะ เจ้า มีก๋ำลังใจ๋เจ้า สาธุ สาธุ ปี้น้องพะเยา ปี้น้องพะเยา อ้าว อยู่ดีมีสุขเน้อแม่เน้อ บ้านม่วงคำใหม่เน้อ เจ้า ม่วงคำใหม่ อยู่ดีมีสุขเน้อแม่ เจ้า สวัสดีเจ้า เจ้า สาธุเจ้า อ้าว เจริญปอน ปั๋นกั๋นคนน้อย แม่รัตดาอักกะเรือน โอ้ ถ้ำแซวไป มันโทรมาแล้ว นอนฟังเนี่ย น้องหยาบอะ ยังเสียงบ่เหมือนต้านเหรอ ไอ้ตัว เสียงบ่เหมือนแถมมะ เออ น้องหยานี่มันเอาหยังมาเหมือนน่ะ เป๋นหวัดก่ะ ยายยังมานอนฟัง มันลุกเห็นเลยว่ะ อ๋อ แซวกั๋นกวนกั๋นอยู่หั้นน่ะเนาะ ราคาตุ๊ลุกนี่ไอ้ มาเป๋นกิ๋นมาเป๋นตานอะหยังกั๋นเนาะจ้ะ เออ เอา จ้วยกั๋นไป จ้วยกั๋นไป อากาศอีแม่ ค่ะ คนนึ่งก็เก่งอย่างนึ่ง คนนึ่งก็เก่งอย่างนึ่ง อันน่ะเนาะแม่เนาะ เป๋นมือเป๋นไม้แตนกั๋นไป อันใดดีจ้วย ตุ๊ลุกนี่ตึงเก่งเต๊อะ เออ ยอม เออ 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 สาธุ สาธุ เก่งก็เก่ง ใจ๋ดีตวย ใจ๋ดีตวย โดยแล้วก็ทุกคนนี่ เออ นะ ก็ได้เนาะ เจ้า ขอบคุณอีแม่นะ ขอบคุณหลายๆ บอกน้องหยาว่าแม่นละอีเน่อ น้องหยาบ่ใจ้อย่างใดแน่ ขอ ฮะ ไอ้ไลฟ์สดก็ฟัง เออ แล้วก็ต้อง เออ วันนี้ 4 ชั่วโมงอีแม่ เสียงมันถ้าจะแหบจะแห้งไปน่ะ จัดลำปาง จัดลำปางสองนะ มาจัดนี่แหมสองนะแม่ ถามว่าใจ้ก็ว่า วันนั้นก็ตี 3 แม่ก็ตื่นนะ เจ้าแม่ แล้วมันตุ๊กน้องหยาน่ะก็เป๋นคนกดเหื่อ เอ็นดูมันเนาะ เออ ดีละ เป๋นหยัง มันก็ได้บุญตวยอีแม่ไปอะกะ มันก็ลักฟังไปตวยหั้นอะกะ แม่ก็อยู่กับพระกับเจ้ากับศีลกับธรรมเนี่ย เออ เออ เจ้า สาธุนะย่านะ เดี๋ยวจะฮับสายป้อหลวงวินก่อนเน่อย่าเน่อ โอ้ เจ้า แม่สาเน่อ เจ้า แม่ก็ แม่ไม่ได้โทรได้ เจ้า สาธุ อีแม่นอนฟังอยู่ บ่ได้โทรบ่ได้ เอ้า ป้อหลวงวิน เวียงป่าเป้า แม่หลวงไว ครับ ไหว้สาครับ อาจ๋ารย์ครับ วินไว วินไว ครับ จดเจ้าว่าหลับได้ไง ฮะ กั๋นกดแต่เจ๊ามาแล้วได้ เออ กะมันกดยากกะป้อ ครับ กดยาก ตันหมู่นั่นน่ะ เออ มันตันหมู่ ตันเปลี่ยนเลยนะ เออ มันตันเปลี่ยน วันตี้ 1 วันตี้ 1 กรกฎาจะไปแหมอยู่เวียงป่าเป้าแล้ว วันตี้ 1 เถิงวันตี้ 7 ปู้นน่ะ เจ้าป้อ วันนี้หยัง วันตี้ 1 เออ วันตี้ 1 ก็เตรียมก๋านเตรียมงาน เผียวพัดปัดกวาดวัดวากะ จะมีงานวันตี้ จะมีงานวันตี้ 7 อะ หล่อเตียนน่ะ เออ หลวงปู่น่ะ เออ หลวงปู่ดอยอะ เออ กำนี้ก็นี่ก็โทรหากาแกว่า มาเถอะ เออ ไปจ้วยกั๋น ไปเถอะ เออ เออ เนาะ ปะกั๋นปู้นนะป้อนะ ครับ มาฮับปังเลยนะ เออ ฮับกำ ฮับอย่างใด ฮับอย่างใด สาธุป้อ ขอบคุณป้อเน่อ ครับ บุญฮักษา อี่ป้ออี่แม่ ป้อวินแม่ไวอยู่ดีมีสุข 9652 อ้าว จากตี้ไหนตางใด ปี้น้องตางใดเอ่ย 9652 ฮับแล้วเน่อ เจ้า นมัสก๋านเจ้า แม่หยังจ๊ะ แม่สุทัศน์ ดวงอาทิตย์เจ้า โอ้ ดวงอาทิตย์ นามสกุล แม่อยู่บ้านม่วงตูน ดอยสะเก็ดนะเจ้า โอ้ ตำบลแม่ฮ้อยเงิน ดอยสะเก็ด อ๋อ แม่ฮ้อยเงินกับหลวงตุ๊ลุงแดงกะ แม่นละเจ้า อ๋อ บ้านใก้ๆ ข้างเคียงกั๋นนี่ละ โอ้ ตุ๊ลุงแดง โอ้ ฟังตึงวันเน่อ ตุ๊ลุงหยังมาจื้อเสียงโด่งดังไปทั่วประเทศน่ะ เออ ตุ๊ลุงหยัง โอ้ ตุ๊ลุงแดงกะ เจ้าฟังตึงวัน โอ้ ขอบคุณหลายๆ กั๋นนี่ฮะ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า วันพูกนี่ก็จะไปนอนตวยตุ๊ลุงปู้นน่ะ บนดอยนางแก้วปู้นน่ะ อ๋อ จะมาตุ๊ลุงแดง ตุ๊ลุงแดงกั๋นเจ้า เจ้า เปิ้นจะอันไปสืบจะต๋าป่า โอ้ ต๋นบุญเน่อเจ้า เจ้า เจ้า ไปเป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณอี่แม่หลายๆ เน่อ เจ้า แม่สุทัศน์ ฟังตึงวันเนาะ เจ้า ขอบคุณ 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 ตึงเมื่อวัน ตึงเมื่อคืนเนาะ โอ้ ดีแล้ว ดีแล้ว ธรรมะ เจ้า ทำหื้อเฮา เจ้า สบายใจ๋เนาะ อ้าว จะไปหา เจ้า แม่ดวงดีก่อนแม่ เจริญปอนแม่ดวงดีนารัตตะ หลับนอนน่ะ อย่างใดนี่ ฮะ เดิ็กแล้วยังบ่หลับนอนจ้ำเดียวนี่ หืม ฟังหั้นกะ หืม ฟังต้านมหา นอนฟังหั้นกะ เจ้า โอ้ เป๋นใดพ่องหัวเข่าแข้งขา โอ้ มันเจ็บอยู่ แข้งหัวเข่าน่ะ จะได้มาเมื่อใดก็บ่ฮู้เด้ ฮู้นะ เดี๋ยวก่อนเน่อ ช่วงนี้ก็มาจ้วยงาน ก็กุ้มกับจ้วยงานนี่ อี่แม่เหย จะไปแอ่วก็บ่ได้ งานอย่างมานักแต๊ หึ บ่ได้จะว่างนี่ หึ มาเมื่อใดก็โทรมา เออ มาเมื่อใดก็โทรนะ บุญฮักษาอี่แม่นะ จะไปลำปางแป๊บนึ่ง แม่สายลำปางรอนี่ แม่ศรีกุล ตันทุระ อี่แม่ กราบไหว้สาต้านพระมหาเจ้า แม่ติดต๋ามฟังอยู่นะ เจ้า ขอบคุณอี่แม่นะ ขอบคุณหลายๆ เน่อ เจ้า ขอบคุณเถิงศรัทธาญาติโยม เจียงใหม่ปู้น เออ บ่าเดี่ยวอยู่เจียงใหม่เพ่แหมเมาะ เออ ขอบคุณศรัทธาญาติโยมทุกท่านทุกคนโตย เจ้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว อวยพรหื้อแล้ว ฮับสายแม่จันหอมก่อน แม่จันหอมมีมามีไป เดี๋ยวนี้มีไหน มีดอยหล่อนี่นา แม่จันหอม โอ้ มีอยู่กะ เนาะ มีดอยหล่อเพ่อยู่นา มีอยู่โถกเสือนี่แน่ พุทธมณฑลนี่น่ะ อี่แม่มาเตรียมงานหื้อเปิ้น เออ ไหว้สา อัน โอ้ จะเซาะจวนหมู่กั๋นเน่อ ไปตี้ไปหล่อเตียนน่ะ เออ ไปก่ะ ไปก่ะ วันตี้ 7 อะ น่า น่ะ โอ้ มันม่วน ม่วน ตั๋วคนเดียว เออ จ้ะ เจ้าหมู่แต่ก่อนโตยอาจ๋ารย์นันยงเนาะ โอ้ สมาต๋ายไปเหีย เหลือเจ้าคนเดียวไปไหนก็บ่ได้ มันจะเหลือเจ้าคนเดียว สามยอดปู้นน่ะ เจ้า เจ้า โอ้ ไหว้สาธุลุงเน่อ สาธุ อี่แม่บุญฮักษาแม่เน่อ เจ้า เจ้า อ้าว สายสุดท้าย เอาแม่นวลยอดคำปัน ปิดรายก๋าน เจ้า ไหว้สาเจ้า อ้าว แม่ว่า อัน ตานนั้นแม่โอนลูกวันนั้นแล้วเน่อ เจ้า โยมแม่ เอ เออ ลูกว่าบ่ได้ฮู้จังอี้เนาะ เจ้า ได้แล้ว ได้แล้ว แล้วเนาะ เจ้า แต่วันพูกจะมาดอยนางแก้วก่อเจ้า เจ้า ไปนอนตวยอันหลวงตุ๊ลุงแดง เออ แม่ยังได้ไป แม่เป๋นหวัดยังบ่หายเลยนะ เออ พักก่อน ไปบ่ได้ก็ไป ฝนจะตกจะหำนี่แม่ ช่วงนี้อันตราย แม่ก็ตึงไปไหนนะ ไปไหน พักผ่อนก่อนเนาะ เจ้า เจ้า แม่ว่า แม่อัน ถ้ามีโอกาสวันหน้าแม่ไปเยี่ยมหาอยู่วัดบรรพตสถิตนั่นน่ะ อยากไปนอนปุ้นสักคืน เออ วันหน้าถ้าแม่มีโอกาสดีๆ แม่จะไปนอนพุ้น เจ้า ได้ จะปาหาแม่ย่าคำตวย เออ แม่จะขออนุโมทนาโดยเนื้อ ถ้าว่าแม่บ่ได้ไปนะ เป๋นหยัง เป๋นหยัง เจ้า สาธุเนาะ เจ้า หมดเวลาพอดีเนาะ ศรัทธาญาติโยมท่านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ่ะ หลับดีฝันดีกั๋นกู้ผู้กู้คน ตี้ติดต๋ามตังไลฟ์สดก็เช่นเดียวกั๋นเนาะ หลับดีฝันดี ทุกท่านทุกคน